บารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขาดบ่ได้ สวัสดีเจเจกับป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวยเน่อ ครับ ผมขอกราบไหว้สาครูบาลักษณ์ปัญโญนันท์เหมือนกั๋นนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ถ้าวันศีลหน้าตุ๊ลุงไปลืมไม้กะเกะนะครับ ผมเป๋นห่วงเนาะ ผู้สูงวัยตวยเนาะ ผมเป๋นห่วงเนาะครับ เปิ้นตุ๊กไปเต้ามาตุ๊กลูกตุ๊กหลานเนาะ มาตุ๊กลูกตุ๊กหลาน มานานหายเนาะ ผู้สูงวัยนะครับ มานานหายเนาะครับ แล้วก๋วยเตี๋ยวหน่อยเด้อครับ เป๋นห่วงเนาะ นิมนต์ครูบาลักษณ์โล่นธรรมได้เลยครับผม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลงช่วงธรรมะเพื่อชุมชน ก็มาปะกับศรัทธาญาติโยมแถมวันนึ่ง แต่วานี้เป๋นแตนเปิ้น แต่วันนี้เป๋นรายก๋านของเฮา วันนี้นะ รายก๋านของเก้ากับผมอาตมาภาพ วันนี้ก็ได้มีโอกาสตี้มาอู้มาจ๋าศรัทธาญาติโยมแถมแล้ว ท่ามกลางบรรยากาศตี้ฮ้อน ฮ้อนเนาะ เริ่มฮ้อนมาแถมละ ศรัทธาญาติโยมเฮา อากาศก็เอี้ยเนาะ บึดก็มีฝน บึดก็ฮ้อน มันสลับสับเปลี่ยนกั๋นไป รายก๋านนี้ก็จะมาปะกั๋นทุกวันอังคาร ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงแลง ก็จะได้มาอู้มาจ๋านำสาระต่างๆ มาอู้มาจ๋าสู่ศรัทธาญาติโยมได้ฟังกั๋น ตางคลื่นวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 89.50 เมกะเฮิรตซ์ อำเภอฝาง อันนี้ก็ครอบคลุมฝาง แม่อาย ไชยปราการ เจียงดาว เอ้า เวียงแหง อันนี้จะครอบคลุมตางเพ่เนาะ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา 106.50 วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณออกอากาศ สู่เครื่องรับวิทยุของศรัทธาญาติโยมเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 14 กรกฎาคม พุทธศักราช 2569 เดือน 10 เหนือ แน่ เดือน 10 หน้า เดือน 8 ใต้ เดือน 8 หน้า แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นเดือนดับ วันนี้วันพระวันศีล วันเดือนดับ วันพูกเดือน 10 ในจะออกละ เดือน 10 หลังจะออก เดือน 8 หลังจะออก ปี๋นี้มันมีเดือน 10 สองเตื้อ เรียกปี๋นี้มันเป๋นอธิกมาส ก็นับจากบัดนี้ก็เหลือแถม 15 วัน ก็จะเป๋นเทศกาลสำคัญก็คือเข้าพรรษา วันอาสาฬหปู๋จาจะเป๋นวันตี้ 29 ก็คือวันพุธตี้ 29 กรกฎาคม ส่วนเข้าพรรษาของพระสงฆ์องค์เณรนั้น ก็วันตี้ 30 วันพฤหัสบดี วันพฤหัสตี้ 30 กรกฎาคม อันนี้เข้าพรรษาของพระเณรวันตี้ 30 แต่เข้าพรรษาของปี้น้องจาวบ้านเฮา วันตี้ 29 เน่อ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ แจ้งกับศรัทธาญาติโยมเฮาตี้ได้มีโอกาสฟังคลื่นวิทยุต่างๆ นี้ คลื่นไปไหนใจ๋เถิงหั้นเนาะ ศรัทธาญาติโยม คนโบราณเปิ้นว่า คลื่นไปไหนใจ๋เถิงหั้น เสียงวิทยุไปตางใดใจ๋เถิงหั้น ศรัทธาญาติโยมก็มีโอกาสได้ฟังกั๋น คลื่นวิทยุไปตางใด สะพ่องก็ปิ้วไปโต้งปู๊นแน่ บ่าเดี่ยวนี้ถ้าบ่มีแล้วเนาะ วิทยุติ้วไปโต้ง ทรานซิสเตอร์นะ ทรานซิสเตอร์ตี้ติ้วไปต๋ามก๋างโต้งก๋างนา บ่าเดี่ยวนี้ถ้าบ่ใค่มีละ ไปต๋ามสวนบ่าม่วงลำไย แต่ก่อนนี้ติ้วไปสวนบ่าม่วงลำไย ไปฟังก๋างสวนบ่าม่วงลำไยปู๊น เอาไปฟังก๋างสวนบ่าม่วงลำไยปู๊น ไปฟังก๋างไฮ่ก๋างนาปู๊น เอาวิทยุเป๋นเปื้อน บ่าเดี่ยวนี้ส่วนมากจะเสียบไฟไว้ เอาเสียบกับไฟฟ้าไว้ ถ่านมันแปงว่ะ ถ่านมันแปง ถ่านแปงล้ำแปงเหลือ โอ้ บ่ไหวละ ถ่านมันแปงเกิน นี่ ศรัทธาญาติโยมว่า ถามว่าจาใดถ่านมันแปง โอ้ บ่ลุกละนะอาจ๋ารย์ ถ่านมันแปง บ่าเดี่ยวเสียบไฟดีกว่า ถ้าไปก๋างโต้งก็เอาห้อยไว้หัวแวงห้างนาหั้น เอาห้อยไว้หัวโต๋งห้างนาหั้น เปิด ก็ได้เหมือนกั๋น ถ้าไฟฟ้าเข้านะ ถ้าไฟฟ้าบ่เข้าก็อิดเน่อ ก็ศรัทธาญาติโยมสาธุชนตังหลาย ก็นับเวลาก็แถมประเมินแล้ว แถมเกิ่งเดือน ก็จะเป๋นเข้าพรรษา อย่างตี้อาตมาว่าไปตะกี้ วันเวลาก็แวบเดียว วอบเดียว กำเดียวก็จะได้เดือนนึ่ง กำเดียวก็จะได้เดือนนึ่งเนาะ วันเวลาบ่าเดี่ยวมันกำเดียวกำเดียว เนี่ย ปอบ่าเดี่ยวนี่เฮามานั่งอู้นี่ 3 โมงป๋ายแล้วนี่ ศรัทธาญาติโยม มันบ่ใจ้หาเมินนะ ก็เข้ามาแหะ บ่าเดี่ยว 3 โมงป๋ายไปจะนักละแหะ เอ้า ไหนก็ไหนอะเนาะ ศรัทธาญาติโยม ได้มานั่งอู้นั่งจ๋ากั๋น ได้มาสนทนา ได้มาโจตนากั๋น นำเอาสาระเรื่องราวต่างๆ นานา ก็จะได้เอามาอู้กั๋น ก็จะไปลืมเน่อ ศรัทธาญาติโยม กิจกรรมยกวัดมาบ้านเข้าพรรษา กิจกรรมยกวัดมาบ้านเข้าพรรษา อาตมาก็จะได้จัดกิจกรรมยกวัดมาบ้าน เหมือนกับศรัทธาญาติโยมได้ไปตี้วัดตี้วา สำหรับศรัทธาญาติโยมตี้ไปวัดไปวาบ่ลุก อาตมาก็จะได้นำธรรมะมาเตสน์มาเล่าออกอากาศหื้อกับศรัทธาญาติโยม ศรัทธาท่านใด ญาติโยมท่านใดจะปู๋จากัณฑ์เตสน์ในพรรษานี้ เปื้ออาตมาภาพจะได้นำไปบำรุงกำเป๋นก้าน้ำก้าไฟของสถานีวิทยุปากตางเจริญ และสถานีวิทยุห้วยตองสัก อันนี้ก็อาตมาก็หวังใจ๋อย่างยิ่งว่าจะได้ฮับน้ำใจ๋สายทานศรัทธาธรรมจากศรัทธาญาติโยมตี้จะฮับเป๋นกัณฑ์เตสน์ ปู๋จากัณฑ์เตสน์ ถ้าออกพรรษาแล้วอาตมาภาพก็จะได้นำไปถวายท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปื้อเปิ้นจะได้จัดสรรปันส่วนในโอกาสต่อไป วันเวลาศรัทธาญาติโยมเหย วันนี้ได้มาอู้มาจ๋ากั๋นแล้ว อาตมาภาพก็จะได้นำเอาสาระ สาระอันเนี้ย จะได้นำเอามาอู้กับศรัทธาญาติโยมว่ามันเป๋นสาระเรื่องใด เฮาก็เอามากั๋นหมดแล้วเนาะ อานิสงส์ตานผ้าวัด ผ้าจ๋ำนำ ผ้าอาบน้ำฝน ก็เอามาเล่าแล้วนะ อานิสงส์ตานผ้าอาบน้ำฝน ผ้าสาดกอาบน้ำฝนก็เอามาเล่าแล้ว เรื่องก๋านเข้าพรรษาก็เล่าแล้ว เรื่องเป็งปุ๊ดก็เล่าแล้วเนาะ เฮาก็ได้มีโอกาสได้ระบาย ระบาย ระบาย ระบายสาระหื้อมันออกไป อั้นบ่อั้นมันเต๋ม เมื่อมันเต๋มแล้วก็ โอ้ มันเอาบ่ตัน อ่านบ่ตัน ได้ว่าไปบ่ตัน ก็ต้อง เรื่องราวต่างๆ นั้น เฮาได้ระบายออกไป เดี๋ยววันนี้ก็จะได้ใซ้นิทาน แม่เพนคนสู้ชีวิต เปิ้นก็ขอนิทานมา บ่าเดี่ยวนี้เปิ้นถ้าจะไปฟังสวนลำไยบ่เนาะ เปิ้นช่วงนี้เปิ้นก็เก็บลำไยกั๋น เปิ้นว่าถ้าฟังอยู่นะ เปิ้นเก็บลำไยกั๋น เปิ้นก็ขอเล่านิทานนั้นเน่อ เอาอันเก่าปิ๊กมาเล่าพ่อง ถามปิ๊กมาเล่าอย่างใด อันนิทานเรื่องตี้ว่า คนต๋าบอดลักควายเปิ้น ก็ได้เลย จัดไป เนาะ จัดไป อันนี้ก็คนต๋าบอดลักควายเปิ้น มีเรื่องเล่าว่า จากสมัยไหนบ่ฮู้ละ มีคนต๋าบอดคนนึ่งไปลักควายเปิ้น มันไปคนเดียวมันลูก หมอนี้บ่ใจ้มีกู้นะ คนนี้ไปคนเดียวมัน ไปลักควายเปิ้น ต๋ามันบ่หันนะ แต่มันไปลักควายเปิ้น มันจะใดไปลัก มันฮู้ มันถ้าจะคนบ่ไก๋ ถ้ามันคนไก๋ มันจะบ่ฮู้ตี้อยู่บ้านเปิ้น แต่นี่มันก็คงเป๋นคนบ่ไก๋ มันเถิงฮู้ตี้อยู่ ควายเปิ้นมีคอกหั้นเอี่ย มันก็เข้าไปนะ มันเข้าไป ไปเปิดประตู๋ฮั้วเปิ้น เปิดประตู๋ฮั้วบ้านเปิ้น แล้วมันก็หับประตู๋ฮั้วเปิ้น แล้วมันก็ตรงไปคอกควาย มันก็ตรงไปคอกควายเปิ้นนะ ทีนี้มันก็ไปเปิดประตู๋คอกควายเปิ้น ก๋านตี้ควายอยู่ในคอกน่ะ ควายตั๋วใดอยู่หน้า ควายตั๋วใดอยู่ปากประตู๋ มันจะได้ออกก่อนลูก เพราะมันอยู่ปากประตู๋ มันต้องออกก่อน แล้วหมู่นั้นก็จะเป๋นหมู่ตวย ไอ้คนนี้มันก็ไปเปิดประตู๋ ก็ควายก็ออกคอก พอควายออกคอกมา มันก็ขึ้นขี่ มันก็ฮับประตู๋คอกตั๋วอื่น ฮับประตู๋คอกตี้ควายตั๋วอื่นอยู่เนี่ย มันก็ เฮาจะเดินทางไปต่างประเทศนี่เหรอ มันว่า จะเดินทางไปต่างจังหวัด พี่อาจจะต้องไปหลายวัน นี่เหรอ มันก็ขึ้นควายเปิ้น มันขึ้นควายนะก็ปามันไป ควายนะก็ มันขี่ควาย ควายนะก็ปามันไปแหวดข่วงบ้านข่วงจองหั้นน่ะ เออ ควายนะก็ปามันไปขึ้นล่อง ขึ้นล่อง มันบ่หันเนาะ มันก็กึ๊ดว่ามันไปหลายกิโลแล้วลูก มันก็กึ๊ดว่า โอ้ หาถ้าจะไปหลายกิโลแล้ว ควายก็ปาคดเคี้ยวเลี้ยวลดไปต๋ามนั่นกะ เออ ไปต๋ามบ้านนั่นนะ ไปต๋ามข่วงบ้านคุ้มบ้านนั่นนะ ควายนะก็ปามันไป มันบ่หัน มันก็ขี่ควายไป ควายก็เตียวแหวดบ้านนั่นนะ เมื่อควายเตียวแหวดบ้าน มันก็กึ๊ดจินตนาการของมันน่ะ เออ จินตนาการของมันว่า โอ้ บ่าเดี่ยวนี้เฮาถ้าจะไปได้หลายกิโลแล้วอีหลง เออ ควายนะก็ มันก็ฮู้กำนะ ถ้าเป๋นควายตั๋วอื่นมันก็ปาเอาหัวมันเล่นกับแจ่งเสาพ่องกา เออ เอาหัวมันเล่นกับแจ่งเสาพ่องกา หยังพ่องกาเนาะ แต่นี่ควายตั๋วนี้มันก็ดันว่ามันฮู้น่ะ คนขี่นั้นต๋ามันบ่ดีเนาะ มันก็ขี่ไป ขี่ไป เออ ควายนะก็ปามันรอบบ้าน ทีนี้แจ้งมาเจ๊ามาก็ มันเป๋นอย่างใดก็ควายตั๋วนี้ เออ มันเนี่ยหยังมันเตียวแหวดบ้านแหวดจอง เจ๊ามันก็จะบ่ลุกเลยนะ ไขป่องผ่อ เปิดหน้าต่างผ่อ โอ้ ไปหันใส่ไอ้ตั๋วนี้ มันขี่ควายแหวดบ้านแหวดจอง ก็เลยถามว่า เออ จะเอาไปไหนเนี่ย ไปตางใดก็บ่ไป จิงจะเอาควายไปไหน แหวดบ้านแหวดจองอะ โอ้ ฮะ ก็นึกว่าเป๋น 10 เป๋น 20 กิโลปู้นละหลู เป๋น 100 กิโลปู้นละหลู เป๋นว่าแหวดบ้านเปิ้น เออ เนี่ย มันเป๋นเกี้ยสั้นนะ คนต๋าบอดลักควาย เออ มันยุ่งอย่างเอี้ยนะ อันนี้เปิ้นขอเล่ามาเนาะ เปิ้นขอเล่ามา อาตมาก็เล่าไป มีแหมคนนึ่ง แหมคนนี่ก็ อันนี้ก็ต๋ามันบอดเหมือนกั๋นนะ ไปจีบสาว ไปจีบสาว อันนี้ก็เรื่องเกยเอามาเล่าแล้วนะ แต่เอามาเล่าลืมแถม เออ อันนี้ก็ ไอ้ตั๋วนี้ก็ต๋ามันบ่ดีเหมือนกั๋น มันก็ไป แต่มันไปเอี่ยวสาวได้นะ สมัยก่อนมันเตียวขึ้นบ้านลงบ้านเปิ้นได้นะ ก็เข็ดมันเหมือนกั๋นนะ เออ มีเตื้องนึ่งมันไปเอี่ยว จื้อมันว่าไอ้ทองใส จื้อมันว่าไอ้ทองใส หรือบางคนก็ฮ้องมาไอ้ต๋าใส เพราะต๋าบอดน้ำใสแล้วมืนต๋ามาบๆ นั่นกะ เออ มืนต๋ามาบๆ แต่บ่หันน่ะ วันนึ่งมันก็ไปเอี่ยว ไอ้ทองใสนี่ก็ไปเอี่ยวบ้านสาว มันจะขึ้นเฮือนเปิ้นมันก็บ่ขึ้น แต่ว่ามันขึ้นบ่ถูกคันไดก็บ่ฮู้อะ มันไปเข้าปื๊นกะล่างเปิ้น เข้าปื๊นกะล่างสาว เข้าปื๊นกะล่างสาว จื้อสาวจั๋น ยามนั้นแม่ของสาวจั๋นเนี่ยก็ได้เตือนว่า อี่น้อยเฮ้ย มึงจะอู้บ่าวอู้เตียวนี่นะ อี่แม่ว่า มึงผ่อมือมันเน่อ จะผ่อจะได้แม่หรอ ไอ้ต๋าใสนะมันอยู่ปื๊นกะล่างอะ ถ้าฟังอยู่อะ เอ้ย เป๋นจะได้แม่ คนใดมือนวลๆ มึงจะไปเอา ถ้าคนใดมือจา เออ มึงเอาเต๊อะ อย่ากา เออล่ะ ไอ้ทองใสนี่นะ มันก็ฮู้อย่างหั้นเนาะ มันก็ฟั่งไปบ้านมัน ฟั่งไปบ้านมัน เอาข้าวใส่ครก ข้าวนึ่งข้าวเหนียวนี่นะ เอาใส่ครกแล้วก็ต๋ำ ต๋ำแล้วเอาเข้าถูมือมัน เมื่อมันเอาถูมือมันก็เอาผึ่งหื้อแห้ง เอาผึ่งลมหื้อมันแห้ง มันก็ติดเป๋นถืบไว้เนาะ เออ มันก็ติดเป๋นถืบไว้ เมื่อมันติดเป๋นถืบ มันก็แสดงว่ามือมันจาใจ๊ได้ละ มันก็ปิ๊กไปเฮือนของสาวจั๋นนั่นนะ มันก็ปิ๊กไปเฮือนสาวจั๋นน่ะ ปิ๊กไปเฮือน สาวจั๋นก็เอาน้ำเอาหยังหื้อนะ ทีนี้ก็ขอกำมือหน่อยอะ เออ กำมือก็ปรากฏว่ามือมันจาผลึก สมัยนั้นมันต๋ามโกมแล้ว มันจะว่าหันแต๊ก็บ่ใจ้เนาะ โอ้ อีแม่ เฮาได้แฟนแล้ว เอกอะ เออ สาวจั๋นนี่นะ เฮาได้แฟนแล้วอีแม่ ลากทองใสนี่เข้าไปในเฮือนเลย ได้เสียเป๋นผัวเป๋นเมียกั๋น โอ้ มันหยังจะง่ายอันล้ำเหลือเนาะ เออ เออ ได้ไอ้ทองใสมาเป๋นผัวแล้วเหรอ เออ ได้เป๋นผัวเป๋นเมียกั๋นละ เมื่อเจ๊ามานะ ไอ้ทองใสนี่ก็ เอาอะกะ เป๋นเขยใหม่แล้วเนาะ จะต้องไปไถนา ไปไถนา ก็จัดก๋าน เอาแอกเอาไถมา เอาแอกง้อนเผื่อไถก็ใส่ควายก็จูงควายไปอะกะ มันบ่หันลูก มันก็เอาควายว่านั่นนะ เออ ควายปาไปไหนก็ไป เออ มันก็ไปไถของเปิ้นของตั๋วเมีย คันนาคันเนอ เฮ้อ คันนาคันเนอแหลวแตวหมด เออ บ่ฮู้นาใผเป๋นนาใผ มันเอาควายว่าน่ะ มันบ่หันน่ะ เออ มันบ่หันน่ะ มันบ่หัน มันก็ไถดาแหละ เออ นากาหยังก็บ่ฮู้ ว่าไปโละ โละ โละ ทีนี้ ว่าอีน้องจั๋นนั้น ไปมา โอ้ ไอ้ทองใส ไอ้เขยใหม่นี่นะ มันหยังมาคักล้ำเหลือ มันบ่มาตะฮอดประเดี่ยว ไปผ่อ เอาข้าวไปส่งตวยลูก เอาข้าวไปส่งตวย ปรากฏว่าเมีย คะนงคะนา ของเปิ้นกับของตั๋วก็บ่ฮู้อะ เออ ไถไปดะเมีย คะนาหยังแหลวแตวหมด โอ้ เออ ไอ้หยังใดเนี่ย บ่าเดี่ยวนี้ สู เออ สูไปไถหยังนาเปิ้น โอ้ เฮาเป๋นเขยใหม่ เฮาก็มีน้ำใจ๋จ้ะ เห็นลอ ก๋านตี้เฮาเป๋นเขยใหม่ เฮาก็ต้องจ้วยปี้น้องจาวบ้านก่ะ จะไปเดือดร้อนหยังหา อีลู่ เออ กำฟู่มันดีนะ อะล่ะ กำฟู่มันจะเล็กจะน้อยเมื่อใด ทีนี้ก็ อีน้องจั๋นนะก็ว่า เอาปลดนาก่อน เอาปลดควายก่อน ปลดควายก่อน กิ๋นข้าวก่อน เห็นลอ ก็เดี๋ยวขอแหมสักคืบละ ขอแหมสักคืบ เออ กิ๋นข้าวก่อน กิ๋นข้าวก่อน นี่ลอ ทีนี้มันก็ไป มันก็มัดควาย มัดควายมันก็ผ่อ มันผ่อบ่หันนะ ก็เอิ้นเมียมันเป๋นกำเป๋นกำ อยู่ตังเพนะ อีหยัง โอ้โห หูปะหวิงหวิงวองวอง อยากเข้าเฮ้ย นี่น่ะ หูข้าจะป้อมได้ยินหยังสักอย่างนี่ลอ เจิงมันดีเฮ้ย เออ ทีนี้มันก็เข้ามานั่ง นั่งตี้ห้าง ห้างก็มันบ่ใจ้เป๋นห้างแต๊ มันเป๋นห้างปู เอาฟากเข้าปูบ่ได้ นั่งกิ๋นข้าวลอ เมียมันก็เตปิโตหื้อ และทีนี้ก็อย่างว่านะ มันจะงมหา มันก็กั๋วเปิ้นฮู้ว่ามันต๋าบอด เออ ทีนี้เมียมันเอากิ๋นข้าวแหละ มันก็จะงมหาก็กั๋วเปิ้นฮู้ตัน เออ ปั้นข้าวนึ่งเลยนะ ปั้นข้าวเหนียว ปั้นข้าวนึ่งเนี่ย เอาไปจิกับดิน เอาไปจิกับดินจุ๊บ เออ หมายจะเอา เออ บ่ตันได้เข้าปากเตื้อ อี่น้องจั๋นนี่ก็ว่า โอ๊ะ สู ก็จะได้สูเอาข้าวไปจิดินนี่หยัง โอ้ วันนี้เป๋นวันแหกนา วันนี้เป๋นวันไถนา เฮาจะต้องแกะเจ้าตี้ ต้องแกะแม่โพธิ์ศพเหียก่อน ต๋ามธรรมเนียมของจาวไฮ่จาวนา ต้องเอาข้าวหื้อแม่โพธิ์ศพเจ้าตี้เจ้าดินก่อน เอล่ะ ว่าแล้วมันฮู้แล้วมันจิผิดอะ มันก็เลยเอากำข้าวอันนั้นขว้างไป เอาแม่โพธิ์ศพกิ๋นเหีย บ่ตันเจิงมันแต๊ ทีนี้ก็ มันก็ไปจิแถม ทีนี้มันไปจิน้ำพริกฮาน่ะ ศรัทธาญาติโยม มันไปจิ กี่รอบ กี่รอบ มันก็ไปจิตี้น้ำพริกฮานั้นน่ะ เพราะมันจะไปแปดมือไปตางอื่น มันจะไปงมหา มันก็กั๋วอันเมียมันจับได้นะ อย่างว่านั่นกะ มันก็จิกิ๋นก้าน้ำพริกฮาน่ะ ตับเว้ย เผ็ดเจ้าป้อเจ้าแม่มันเนาะ เออ จิน้ำพริกฮา เผ็ดโฮฮาโฮฮา ทีนี้อี่น้องจั๋นนะก็ถามว่า สู สูหยัง ก็กับข้าวอย่างอื่นก็มี แล้วของกิ๋นอย่างอื่นก็มี สูหยังไปจิน้ำพริกฮาอั้น น้ำพริกฮาของสูนี่ลำ เฮ้ย เปิงมันเป๋นเมียใหม่ ผัวใหม่ เมียใหม่ น้ำพริกฮามันลำนี่ ไอ้นี่ ข้าก็เลยหวดก้าน้ำพริกฮากะ เออ เออ แค่มันจิตี้อื่นบ่ได้อะ ต๋ามันว่าหั้นน่ะ มันก็เลยไปจุ๊บ เออ ไปจิก้าน้ำพริกฮาน่ะ เออ เมียมันก็ เออ สูมักน้ำพริกฮาอี้ เออ เหมาะดีเฮ้ย น้ำพริกฮานะ เห็นหรอ อ่ะ กิ๋นข้าวแล้ว สูบบุหรี่อมเมี่ยงแล้ว เห็นหรอ นั่งเสมยเกยเหียกำก่อน นั่งเสมยเกยเหียกำก่อน แล้วก็จะไปใจ๋ควาย เออ ว่ามันมัด ว่าจะเอาน้ำหื้อมัน อีกอะ ก็เดี๋ยวเอามันไถนา อีกอะ เรื่องมันนะ เออ ก็เดี๋ยวจะเอามันไถนาต่อ อีกอะ น้องจั๋นนี่ก็ถาม สูจะไปไหน ไอ้ใส ก็ไปเอา ไปผ่อควายนะ มันมัดตะกี้นะ ข้าอยากกิ๋นข้าว ข้าต๋าข้าลายบ่ตรงเตี้ยง ข้ามัดมันไว้ไหนบ่ฮู้นี่ อีหลอ มันจะไปหาควายนะ ศรัทธาญาติโยม มันเตียวจะไปหาควาย ไปลงน้ำบ่อบุ๋ม เออ ตกน้ำบ่อ เออ ผะเลิดลงน้ำบ่อปู้นบุ๋ม แต่งมหา เมียมาเหาะ สูลงหยังน้ำบ่อปู้น ก็ข้าได้ยินกบแน่ เออ กบมีหั้นนะ มันฮ้องอบ อบ อบ ก็เดี๋ยวข้าจะไป เอาไปยำ เออ ข้าเซาะหามันบ่ปะเตื้อนา อีหลอ เออ หาว่ามันไปเซาะหากบ แต่มันตกน้ำบ่อ เมื่อตกน้ำบ่อแล้วมันก็หาตี้ขึ้นเนี่ยเมาะ หาตี้ขึ้น มันก็ว่า สู สู เอาไม้มาปาดหื้อข้ากำเมาะ อี่น้องจั๋นนี่ก็เอาไม้มาปาดหื้อ เมื่อปาดหื้อแล้วมันขึ้นน้ำบ่อ ขึ้นแล้วมันซ้ำไปลวดขึ้นต้นไม้แถม เออ มันไปลวดขึ้นต้นไม้ปู้นแถม เออ มันไปลวดขึ้นต้นไม้ เมียมันก็ถามแถม ไอ้สาย กะสูไปขึ้นหยังต้นไม้แถมเมาะ ก็ผ่อควายนะ มันมีไหนเนี่ยซากต๋ายเนี่ย เออลอ เออ ใค่จะผ่อควายนะ มันมีไหนซากต๋ายนี่ เออ ก็ควายก็มีหั้นนะก้า มันก็จะลงแถม ขึ้นลง ขึ้นลงน้ำบ่อนั่นนะ เออ สองสามรอบ ก็สูจะลงอย่างน้ำบ่อ โอ้ยเนาะ ก็ข้าจะเอาอันนี้นะ ก็ข้าจะเอากบจ๋นได้นะ ก้าวันนั้นมันกั๋นขึ้นกั๋นลงน้ำบ่อนะ จ๋นปอค่ำอะ เออ ไถนาได้อย่างหืบเดียว ไถนาได้อย่างหืบเดียว อ้าว ค่ำละลูก ค่ำละ เมียมาบอก โอ้ ปอ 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 ไปเมือบ้าน ค่ำแล้ว อี้ลอ โอ้ ค่ำละก้า อี้ลอ อ้อ ยังค่ำโว้ย กบก็บ่ตันได้ นี่เมียมันยืนนะ มันบ่หันอย่า มันก็หวังว่าเจื้อควาย มันก็หวัง มันหัน มันไปงมผ่อ มันไปงมเส้นผมเมียมัน ผมเมียมันถ้าจะยาวเนาะ เออ ผมเมียมันถ้าจะยาวนะ ก็เปียได้ผมเมียมัน ก็หวังว่าควายไล่ เฮ้ย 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 เนาะ ม้วน ม้วนผมเมียมันฟาดหลังเมียมัน ม้วนผม ม้วนผมเมียมัน ม้วนหางผม เอาหางผมฟาดหลังเมียมัน เฮ้ย เฮ้ย เมียมาไอ้สาย อย่ามาแง่วล้ำเหลือ โอ้ สูกะ โอ้ ควายมีนะ โอ้ สะตึ๊ดผมฮะ ไปปะป้อหางผมมาบุบหลังฮะ โอ้ ควายมีไหน เออ บ่ต้องไปเซาะหาแล้ว ข้าจูงมาตังหน้านี่ละ อี้ลอ เออ แต่เมียมันจูงควายไว้ละ มันหัน มันยุบปลายผมมาก็ว่าเป๋นหางเจื้อกอะ ตึ๊ดได้เต๋มเปากับหางผมฟาดหลังเมีย เรื่องนี้จะแต๊บ่แต๊บ่เน่อ เปิ้นเล่ามา บ่ เปิ้นเล่ามา เฮาก็เล่าไปอะนะ เอาม่วนเนี่ยนะ ม่วน ม่วนมาเอาเข้าไปจิขี้ดินนั่นกะเนาะ จุ๊บ เออ หาว่ามันแจ๊ะเจ้าตี้นะ อดใค่หัวก็บ่ได้นะ เออเนาะ เอาเข้า หาว่าเอาเข้าไปแจ๊ะเจ้าตี้ แต่มันบ่ใจ้ไปแจ๊ะเจ้าตี้อะ มันต๋ามันบ่หัน มันเอาเข้าไปจุ๊บกับดิน มันดีกะ ถ้าเมียมันบ่ตั๊ก มันก็อย่าใส่ปากมันนะกะเนาะ เมียมันตั๊ก มันก็แต่งเอาเข้าขว้างเหรอ เอ้า แม่โพธิ์ศพกิ๋นเหีย อี้ลอ หาว่าแจ๊ะแม่โพธิ์ศพอะ มันต๋า เออ มันปัญญาใผปัญญามัน ศรัทธาญาติโยม มันเป๋นปัญญาตี้ มันเป๋นปัญญาตี้เปิ้นหื้อเขามา เฮ้ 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 เออ วีรกรรมของเขามีอย่างอี้ละ ฟังเอาม่วนกั๋นก็แล้วกั๋น บ่ต้องไปคิดอะไรมาก ศรัทธาญาติโยมเนาะ ไม่ต้องคิดอะไร ไม่ต้องเอามาปวดหมอง ฟังเอาเนื้อหาสาระ ฟังเอาน้ำถ้อยกระทงความของมันก็ปอแล้ว อันไหนตี้มันบ่มีสาระก็ขว้างไป อย่างตี้อาตมาว่าไปตะกี้นะ อันใดตี้มันมีสาระก็เก็บไว้ อันใดมีสาระก็ขว้างไป ไหนๆ ใก้งานบุญใหญ่ละ เออ ใก้งานบุญใหญ่ละ ใก้เข้าพรรษาละ ศรัทธาญาติโยมไปได้บ่าป๊าวมาละกา เออ ได้บ่าป๊าวมาละกา ได้ต๋องมาละกา เออ ได้กั๋นมาละกาหา เตรียมจะไว้ห่อข้าวต้มขนม ไว้ห่อนึ่ง ไว้ห่อนึ่ง ตองบ่าเตื้ออาจ๋ารย์ มันจะแห้ง เออ ต๋องแห้งไปแล้วก็ยุ่งกา เนี่ยใด เจียมบ่าป๊าวไว้หั้นก่อน เอากล้วยก็บ่ได้ แต่เอากล้วยมาไว้ก็มันจะสุก เออ เผื่อนี่มาแหมเกิ่งเดือนกั๋นนี่ กว่ามันจะสุกกั๋นมาก่ะ บอกว่าเอากล้วยไว้ห่อข้าวต้ม เอากล้วยไว้ห่อข้าวต้ม เออ เอากล้วยมาก็บ่ได้แต่ มันจะสุกกั๋นเมาะ ใผมีบ่าป๊าวเจียมไว้เน่อ ห่อข้าวต้มขนม บางคนก็บอกว่า ซื้อเอาอาจ๋ารย์ ลูกตุ๊ลูกเณรเหย อี่แม่จะซื้ออย่างเดียว ห่อละขี้คร้านขดของงอด อ้าว เหมาะ เออ ละอ่อนก็บ่ฮู้กิ๋นกั๋นกิ๋นอย่างแต่ก่อน เอา ละอ่อนก็บ่ฮู้กั๋นซุบๆ อย่างสมัยก่อน สมัยก่อนละอ่อนฮู้กั๋น มันเถิงนักแก่พ่อง อันสมัยก่อนละอ่อนฮู้กิ๋นนะ ห่อขนมมันต้องบ่ฮู้กิ๋นกั๋น แม่เปิ้นได้ก๋านไว้เป๋นอย่าง ก็เปิ้นได้แบ่งไว้ อันนี้เอาไป เออ นี่เปิ้นจะเอาไปไว้วัด ส่วนนี้ ส่วนนี้หื้อลูกหลานกิ๋น โอ้โธ่ แต่ก่อนมันจะได้กิ๋นขนมอะหยังต่างๆ อี้นี่ ถ้าเปิ้นห่อขนมแล้วก็บ่ได้ซื้อตังนอกละ ขนมบ้านมี เออ กิ๋นกั๋นนั่นน่ะ สมัยก่อน เดี๋ยวนี้ละอ่อนมันบ่กิ๋นขนมอย่างอั้น ข้าวต้มขนม 10 คนจะได้สักคนนึ่งก้าเนาะ 10 คนถ้าจะเหลือสักคนนึ่งตี้ชอบกิ๋นข้าวต้มขนม ของคนเมืองเฮานี่นะ 10 คนถ้าจะเหลือสักคนนึ่งนั่นนะ บ่นักบ่หนา ก็เยียะใดมันก็ต๋ามยุคต๋ามสมัยเนาะ ต๋ามยุคต๋ามสมัย แต่ก่อนมาเถิงบ่าเดี่ยว บ่าเดี่ยวนี้ ขนมอุตสาหกรรม ขนมกรุบกรอบมันนัก บ่าเดี่ยว บางเตื้อก็บ่ต้องห่อละ ซื้อขนมแห้งเอา ขนมกรุบกรอบเอา เอาไปตาน มันเก็บไว้ได้ มาม่งมาม่า มันเก็บไว้ เวลาตี้ฝนตกฟ้าย้อย พระสงฆ์องค์เณรบ่ได้ไปกุมบาตร ฝนตกฟ้าฮ้อง ฝนตกฟ้าย้อย ก็เอามันนั่นนะ เออ มาม่ากา บะหมี่กา อะหยังกา ปลากระป๋องพ่อง ก็เอาไว้ฉันเจ๊าเพล อี้ลูก เออ สมัยบ่าเดี่ยวมันจะเป๋นอย่างอี้ สมัยแต่ก่อนนี่เฮาอาหารคาวหวาน ตางเมืองเหนือเฮาห่อนึ่ง ห่อนึ่งเหลือก็เอาไปขยม เอาไปชำแหละแก๋งโฮะ เอาไปชำแหละแก๋งโฮะ เออ ตุ๊เจ้าพระเณรเมื่อเจ๊า เนี่ย แก๋งโฮะ คั่วโฮะ โธ่ เอาอันนั้นอันนี้เข้าใส่อ่ะ อร่อยอย่าบอกใคร แก๋งโฮะนะ แก๋งโฮะช่วงเข้าพรรษาออกพรรษานี่นะ เหมาะนะ บ่าเดี่ยว ศรัทธาญาติโยม ยังเก่งก็คาบเดียวอะนะ คาบเมื่อเจ๊าก็ตึกคาบเมื่อเจ๊าอะนะ คาบเมื่อตอนเมื่อเพลมันตึงบ่ใค่อ้าแล้ว บ่ลำละ อันนี้ก็ว่าอู้กั๋นเข้าไป เกี่ยวกับวิถีชีวิตเนาะ ใก้เข้าพรรษาแล้วนะ อาทิตย์หน้า อี่แม่จะไปซื้อชุดขาวตันก่อต้านอาจ๋ารย์ ตัน ตันอยู่ อี่แม่จะไปซื้อชุดขาวกะ จะนุ่งขาวห่มขาวกะ ถ้าเฮาบ่ได้นอน เฮาก็ไปนั่งกรรมฐานเตื้อเปิ้นนั่นเนาะ เออ นั่นน่ะ ได้ จะไปซื้อชุดขาวมากะ ได้กะ อนุโมทนาบุญสำหรับท่านตี้จะไปซื้อชุดขาว จะไปฟังเตสน์ฟังธรรมกำมะ ก็ไป ใผมีโอกาสก็ไป ไปนั่งฟังเตสน์ฟังธรรม เพราะว่าถ้าบ่อั้นเฮาจะบ่มีโอกาส เกิดเฮาไปบ่ลุกแล้วเฮาก็ได้ก้าเสียดาย เออ บ่ได้ไปฟังเตสน์ฟังธรรมเนี่ย เฮามีโอกาสก็ควรไป หาเวลาไป วันพระวันศีลหมั่นไปพ่อง ไปฟังเปิ้นเตสน์เปิ้นหยังพ่อง เอาอานิสงส์มัน ศรัทธาญาติโยม คืนนี้อาตมาก็ได้ว่าแล้วว่าอานิสงส์มันนักหนาปาป้าน เออ แค่เฮากึ๊ดพุทโธเนี่ย แค่พุทตั๋วเดียวเฮาได้สี่กัปละ เออ พุทตั๋วเดียวเนี่ย เฮามีบุญตี้อยู่บนสวรรค์จั๊นฟ้าเถิง 4,000 ปี๋ละ ศรัทธาญาติโยมว่า เอารวมโธแถมแปด รวมกั๋นเป๋น 8,000 ปี๋โจ้ จะเอาอย่างใดแถมก่อน มีโอกาสก็ควรไปนั่งไปวัดไปวากั๋นพ่องเน่อ แล้วเผื่อแล้วเผื่ออย่างอายุของคนเฮานี่มันน้อยไปติ๊กๆ แม่ ป้อเหย เมื่อเฮาไปบ่ลุกแล้วก็ เออ ได้กะ เออ ได้กะ เนาะ ฮู้อี้ลืมไปตึงดี แน่ ฮู้อี้ลืมไปเหียตึงดี ก็ไปมาว่าเหีย ว่าเผื่อว่าไปแล้วมันก็ปิ๊กคืนมาบ่ได้แน่ เออ ปิ๊กคืนมาบ่ได้แน่ ถ้าจะไปก็กึ๊ดใจ๋ไป วันนี้จะไปฟังธรรม วันนี้จะไปใส่บาตรญาติปกตี้วัดนี่ เออ อายุเฮาเข้าไปเถิงปานอี้แล้วเฮ้ย คนดีไปใส่บาตรญาติปก บ่ได้ไปฟังธรรม ก็ขอหื้อได้ไปใส่บาตรญาติปกตวยเปิ้นพ่อง บางคนอาตมาบ่ใจ้ว่า บางคนนี่บ่ใส่บาตร แล้วก็บ่ไป เออ บาตรก็บ่ใส่ วัดก็บ่ไป อันนี้ก็อิดนะ อิดนะ อันนี้อาตมาบ่ใจ้ว่าหื้อใผเน่อ แต่ก็ขอหื้อมีโอกาสก็ควรไปพ่อง ยังบ่ได้ไปฟังเตสน์ก็ไปใส่บาตร มีโอกาสแล้วก็ควรไป เมื่อเฮาไปลุก เฮาไปได้ เฮาไปบ่ลุก เฮาไปบ่ได้แล้วก็ เออ ก็ได้กะ เออ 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 จะอั้น อาตมาหวังไว้อย่างยิ่ง ศรัทธาสาธุชนอันเป๋นตี้ฮักเคารพนับถือ มีโอกาสควรไป ไปใส่บาตร ไปใส่ขันแก้วตังสาม เปิ้นจะได้บอกหื้อฮู้ว่าอันเนี้ย ใส่ขันแก้วตังสามอย่างอี้เน่อ ใส่ขันเต๊าตังสี่อย่างอี้เน่อ ใส่ข้าวบาตรอย่างอี้เน่อ เดี๋ยวเปิ้นจะได้ชี้แจ๋งหื้อ ต่อไปเฮาก็จะเป๋นตั๋วอย่างตี้จะสอนรุ่นหลังนะเมาะ เออ เวลารุ่นหลังมาวัดมาวา เขาก็จะได้เป๋นคนสอนคนรุ่นหลังต่อไปแถม คนรุ่นหลังก็จะสอนคนรุ่นหลังต่อไปแถม เฮาจะไปหื้อมันกุดตัดเฮา จะไปหื้อมันกุดตัดเฮา เนาะ อันนี้ก็อาตมาฝากไว้กับศรัทธาญาติโยมนะ ว่าจะไปหื้อมันกุดตัดเฮา หื้อมันรุ่นต่อรุ่น ลูกสอนลูก หลานสอนหลาน หลานสอนเหลน เหลนสอนโหลน ไปสืบต่อไป อันนี้ก๋านมาวัดมาวา หาโอกาสตี้มา รอว่าอายุแก่เลย อายุแก่ รอมันแก่จ๋ำปิง เกิดจ๋ำปิง มันไปบ่ได้แล้ว รอใหญ่ได้ บางคนก็ว่า ล้ำไปเหียละอาจ๋ารย์ หยัง โอ้ เมื่อก่อนก็กระฉับกระเฉงนะ บ่าเดี่ยวนี้ล้ำไปหั้นเมาะ สมองมืดตื้อ ก็ถ้าคิดอย่างอั้นก็คือโยมบ่ได้ทำบุญหยังสักอย่าง เอากั๋นแต๊ๆ ถ้ากึ๊ดอย่างอั้นนี่โยมบ่ได้หยังละ เมื่อหนุ่มก็ว่าหนุ่มไปอยู่รอแก่ เมื่อแก่ก็ว่าล้ำไปนี่นะ ก็แสดงว่า เออ โยมเป๋นดอกบัวสี่เหล่านะ โยมเป๋นบัวจ๋ำพวกตี้สี่ จ๋ำพวกตี้อยู่ปื๊นโคลนตม ปื๊นขี้เปอะนั่นน่ะ มันบ่โผล่ออกมาละ เออ อันนั้นเปิ้นว่าบัวสี่เหล่า ขึ้นออกมาป๊นน้ำ เหนือน้ำ ปริ่มน้ำ เนี่ย แล้วก็สุดท้ายก็หมู่ตี้มันอยู่โคลนตม มันบ่ขึ้น มันอยู่ก้าโคลนตม อยู่ก้าขี้เปอะ จ๋มขี้เปอะลงไป ฉะนั้นเฮาจะเป๋นบัวตี้ดี ขอหื้อเป๋นบัวป๊น อย่างเก่งก็ขอมันป๊นน้ำ หรือว่ามันงอก หัวมันโผล่ออกมา ก็ยังดีอยู่ มันปริ่มขึ้นน้ำก็ยังดีอยู่ อันตี้มันจ๋มขี้เปอะไปเนี่ย เออ อันนั้นเปิ้นฮ้องว่ามันโผดบ่ขึ้น เออ มันโผดบ่ได้ เอาอย่างใด จะไปสอนพุทโธอย่างใดมันก็บ่จ๋ำ มันบ่เอา จะไปสอนอย่างใดมันก็บ่เอา เพราะว่ามันเป๋นมาอย่าง อันนั้นก็อิดน้อยเนาะ ศรัทธาญาติโยม ถ้ามันไปเป๋นอยู่ในจ๋ำพวกโคลนตม จ๋ำพวกโคลนตม จ๋ำพวกตี้ไปอยู่ปื๊นขี้เปอะนั่น ฉะนั้น ฝากไว้นะ ฝากไว้ จะไปรอว่า ต๋อนนี้ลุกอยู่ ต๋อนนี้ยังหนุ่มอยู่ เผื่อปี๋หน้าจะไปว่าแก่ไปแถมเมาะ ไปแล้วโดดๆ งงๆ อันนี้คือคนตี้บ่ใค่ไปอะ คนตี้บ่ใค่ไปแล้วอ้างเหตุผล อ้างสารพัด เปื้อหื้อมันป๊นไป เออ อ้างไปสารพัดเปื้อหื้อมันป๊น อย่างใดก็ได้ ถูเอาขี้ข้างเข้าถูข้างๆ ถูๆ วอกไปเต๊อะ สุมาเต๊อะญาติโยม จุไปเต๊อะเขาตึงบ่ฮู้ เนี่ย จุไปเต๊อะเขาตึงบ่ฮู้ ขอได้จุ บางพ่องนี่มันตึงจะจุอย่างเดียวอะ กำแต๊มันบ่มี เฮาถามไปก็จุ ตุ๊เจ้าพระเณรถาม ย่ำไปวัด เอ้ย ล้ำไปละเฮ้ย แข้งขาก็บ่อำนวย ก็เมื่อหนุ่มลอ เมื่อหนุ่มก็เมาเซาะว่าหากิ๋นเนี่ย จุไปเต๊อะ ทั้งๆ ตี้ก็ไปลุกอยู่ ก็ขอหื้อได้จุ จุดีกว่า จุเท่านั้นตี้จะครองโลก อันนี้ก็บ่าละเน่อ อันนี้ก็บ่าละ คือเอาขี้ข้างเข้าถูไว้อะ ถูมันป๊น เอาขี้ข้างเข้าถู ข้างๆ คูๆ ไปหื้อมันป๊นไปเป๋นปี๋ เป๋นปี๋ บ่ไปวัดเต๊อะกา เออ เดี๋ยวก็ยังลูก ได้ลูกก็รอลูกใหญ่ ลูกใหญ่ก็ยังหลาน หลานใหญ่ก็ยังเหลน เหลนใหญ่ก็ยังโหลน โหลนใหญ่ก็ยังหลิน ฮะ มันตึงอ้างตี้บ่สุด เออ เปื้อแล้วเปื้อยาบ่ได้ไปสักกำ เออ เปื้อแล้วเปื้อยาก็ เออ ได้เผาแล้ว ถามว่าเปิ้นไปวัดก็บ่ได้ไปสักกำ เผาเหียแล้ว เนี่ย ศรัทธาญาติโยม อาตมาขอฝากไว้นะ ฝากไว้ ขอศรัทธาญาติโยมเฮา เฮาบ่ได้ไป เฮาจะฮอมครัวเปิ้นได้ก่อ กรณีเฮาไปบ่ได้ กรณีเฮาไปบ่ได้ เฮาจะฮอมครัวเปิ้นไป ได้ ฮอมครัวเปิ้น เฮาจะไปถามเปิ้นว่าเปิ้นเตศน์ธรรมเรื่องหยัง โอ้ อันนี้นี่มันก็คงจะยาก โยมจะไปถามเปิ้น เฮือละหื้อเปิ้นเอามาเล่าหื้อฟังนี่นะ เออ ถ้าใจ๋เปิ้นดี เปิ้นบ่มีพันธะ บ่มีภาระหน้าตี้อะหยัง เปิ้นก็อาจจะมี บางคนเปิ้นก็จะเอาธรรมมาเล่าหื้อฟัง แต่บางคนใผจะไปใจ๋ได้ใจ๋ดีอันล้ำเหลือบ่ ใผตี้ไหนจะไปใจ๋ได้ใจ๋ดีตี้จะเอาธรรมมาเล่าหื้อฟังบ่ เออ แม่นก่อ เฮาใค่ฮู้ก็ต้องไปฟังคนเดียว เฮาใค่ฮู้ก็ต้องไป เฮามีโอกาสไปต้องไป เฮามีโอกาสไปแล้วเฮาบ่ไป แล้วก็ไปถามเปิ้นหั้นๆ นี่ๆ คนไหนมันจะตอบหื้อเฮาเป๋นแน่นเป๋นหนาเล่า มันคงบ่มีอะ คนตี้จะมาตอบเป๋นแน่นเป๋นหนา ดีบ่ดีจะโดนเขาด่า ก็เปิ้นหื้อไปยังบ่ไป เปิ้นหื้อไปยังบ่ไป บ่าเดี่ยวตุ๊เจ้าพระนายเอาความสบายหื้อญาติโยมเป๋นอย่าง โอ้ย นั่งเก้าอี้ก่อน เออ เก้าอี้ก็มีหื้อนั่งเนาะ บ่าเดี่ยวบ่ใจ้ได้นั่งตาดนั่งแต๊ะอย่างสมัยตะก่อน บ่าเดี่ยวเปิ้นแป๋งใจ๋ไหลหื้อนะ ศรัทธาญาติโยมก็ยังบ่เอาเตื้อ ยังก็ว่าไปบ่ได้ ขนาดขึ้นบ่ได้เปิ้นก็แป๋งตี้จะเลิศหื้อ ขึ้นบ่ได้เปิ้นก็แป๋งตี้จะเลิศหื้อ ก็ยังว่ามีปัญหาอยู่ ขึ้นยากแหมเมาะ ลงยากแหมเมาะ บึดก็อั้น บึดก็อี้ บึดไป ก็ฟางข้างกั๋นไป ข้างหั้นก็นกขี้นะ ไปข้างวิหารก็นกขี้ บ่า อะไรนั้นนี่ อะไรตี้เอาขี้ข้างเข้าถูนี่มันนักแก่พ่องนะเนาะ อ้างเอาหื้อมันจะจุหื้อมันสุดๆ เต๊อะ คันนี้กูได้จุ กูจะจุอย่างเงี้ย เออ บ่า อิดแต่ อิดแต่ เวลาช่วงแรกหมดแล้วเน่อ เจ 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 มันบ่คับอะ เออ เวลาหมดแล้วนะ เวลาหมดแล้วเน่อ เดี๋ยวอาตมาจะปิ๊กมาเน่อ อาตมาไปฉันน้ำฉันท่าก็เดี๋ยวอาตมาจะปิ๊กมาเน่อ ก็เดี๋ยวค่อยปะกั๋นเน่อ ศรัทธาญาติโยมขอเจริญพร ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ อุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ตะกี้ครูบาลักษณ์ลองจับใส่ผมได้ แต่ต้องใส่ก่อน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ รอสายอีกสักครู่เดียวเนาะ ครูบารักษ์ร่วมธรรมได้เลยครับผม เน่อ ญาติโยมสาธุชนตังหลาย ก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ก็ปิ๊กมาปะศรัทธาญาติโยมเป๋นช่วงตี้สองของรายก๋าน ก็อาตมาภาพสามเณรรักษ์ ปัญโญนันท์ ก็มีโอกาสตี้นั่งมานั่งอู้นั่งจ๋ากั๋นช่วงนึ่งเนาะ ก่อนตี้จะเข้ารายก๋านช่วงตี้สอง เข้าจ๋าไปหน้อย เพราะว่ามีศรัทธาญาติโยมเปิ้นขอเป๋นเจ้าภาพปู๋จากัณฑ์เทศน์ แล้วมันข้ามสาย พอดีมันติดสายอยู่เนาะ ตะกี้ ละ เดี๋ยวจะประกาศหื้อเปิ้นเน่อ หื้อได้ประกาศอนุโมทนาหื้อเปิ้นเน่อ ก็ผู้ตี้ปู๋จากัณฑ์เทศน์ ก็ผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อำเภอสันทรายเน่อ อันนี้ก็ขอเป๋นเจ้าภาพกัณฑ์เทศน์ตลอดพรรษา ก็ขออนุโมทนาบุญเน่อ ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี แล้วก็นายอำ นาย นั่นกะ แล้วก็ตี้ล่าสุดนี่ก็นายอำพร นางสุพิน สุดสายต๋า โอ้ อันนี้สายต๋าไปยาว สายต๋าไก๋แต๊ ผ่อจ๋นสุดสายต๋าเลยลู่แต๊ เปิ้นก็ขอเป๋นเจ้าภาพกัณฑ์เตสน์แถมตลอดพรรษา ขออนุโมทนาบุญเน่อ อนุโมทนาบุญ ถ้าจะ สุดสายต๋า แสดงว่าต๋าเปิ้นผ่อไปไก๋ขนาด สุดสายต๋า ป้อ นายอำพร นางสุพิน สุดสายต๋า นี่นะ อันนี้ก็แม่เพ็ญเขียนหื้อกำเน่อ แม่เพ็ญเน่อ แม่เพ็ญใส่ซองหื้อเรียบร้อย แล้วก็เขียนจื้อจ๋ำนวนปัจจัยตวยเน่อ แล้วก็ไว้ตี้แม่เพ็ญหั้นนะ เอารวบรวม รวบรวมออกพรรษาแล้ว ออกพรรษาแล้วอาตมาก็จะได้เอามาถวายต้านบิ๊กบอส แล้วก็หื้อเปิ้น เปิ้นจะเอาไปถวายห้วยตองสักเต้าใด เอาปุ ก๊ำก้าน้ำก้าไฟปากตางเจริญเต้าใดเนาะ อันนี้ก็แล้วแต่เปิ้นเนาะ ก็ขออนุโมทนาเน่อ แน่ มาละ เปิ้นขอปู๋จากัณฑ์เตสน์มา มาละ ศรัทธาญาติโยม สายธารแห่งศรัทธาธรรม มาแล้วเน่อ สายธารศรัทธาธรรม อาตมาบ่ใจ้ว่า โอ้ ได้มาแล้วเปื้อหยัง ก็จะไปก๊ำก้าน้ำก้าไฟเปิ้น ก๊ำก้าน้ำก้าไฟเปิ้น หื้อแบบว่า เฮาได้ไปใจ๊สถานีเปิ้น ได้ไปกล่าวไปหยัง ได้ไปออกอากาศ เฮาก็มีควรดีมีอุปการะคุณหื้อเปิ้นพ่อง ก๊ำก้าน้ำก้าไฟเปิ้นพ่องเนาะ ศรัทธาญาติโยม บัดเดี๋ยวนี้วันเวลาก็ฮะ 4 โมงป๋ายแล้ว ศรัทธาญาติโยมว่า โอ้ วันเวลามันก็แวบไป แวบไป แวบไป กำเดียวก็เสี้ยงนะบ่ กำเดียวก็เสี้ยงเวลา กำเดียวก็เสี้ยงเวลานะ วันเวลาเฮา จะไปมัวเมาประมาทเน่อ ศรัทธาญาติโยมจะไปมัวเมาประมาทเน่อว่า เอ๊ะเนาะ เฮาเวลาเฮายังหนุ่มอยู่นะ จะไปเมาประมาทนะ เผื่อเฮาไปไหนบ่ลุกแล้วก็ได้กะ แน่ ศรัทธาญาติโยมเหย อย่าได้ประมาทกั๋นเน่อ มีโอกาส อย่างตี้อาตมาว่านั่นนะ มีโอกาสก็ควรไปวัดไปวากั๋นพ่อง มีโอกาสก็ควรไปวัดไปวากั๋นพ่อง แต่ถ้ามันบ่มีโอกาส มันมีเวลาก็ฮอมเปิ้นไป จะไปว่าบ่ไปเหียเลย นี่นะ บางพ่องนี่บ่ไปเหียเลย ไปฟังธรรมก็บ่ไป ฮอมครัววัดก็บ่ฮอม เนี่ยนะ อันนี้ก็เนาะ เฮาบ่ไปก็ฮอมเปิ้นไป ถ้าเฮามีโอกาส โอ้ ขอไปฟังธรรมสัก แล้วเกิดมาบ่ได้ไปฟังธรรมกำเตื้อฮอ ก็ไป บ่ได้ไปฟังธรรมตี้วัดตี้วา ขอฟังตางวิทยุได้บ่อาจ๋ารย์ ก็ได้นั่นนะ ได้ ตางอาตมาเขาก็พร้อมเสมอ ตี้จะเปิดโอกาสหื้อศรัทธาญาติโยมได้ไปฟังตางวิทยุ อย่างคลื่นสีขาวของเฮาเนี่ย อาตมาก็มี อาตมาก็จะเปิด จัดกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้าน หื้อศรัทธาญาติโยมได้ฟังกั๋น เหมือนกับว่าเฮาได้ไปทำกิจกรรมในวัดนั่นนะ เหมือนกับเฮาไปทำกิจกรรมในวัดน่ะ มีอิตังยังกิญจิ มีวันตาหลวง วันตาน้อยเหมือนกั๋น แต่อาตมาก็สลับกั๋นนะ วันตาน้อยแบบเจียงใหม่ วันตาน้อยแบบละปูนนี่นะ ยังกิญจิแบบเจียงใหม่ ยังกิญจิแบบละปูนนี่นะ อาตมาก็เอามาสลับกั๋นเน่อ สลับกั๋นไปสลับกั๋นมาเนี่ยนะ อันนี้ก็ ผู้ ผู้กตัญญูนะ เรื่องนี้นะ ผู้กตัญญู เรื่องนี้อาตมาได้ฮับก๋านบอกเล่าจากหลวงพ่อต้านเจ้าคุณศรีธรรมานิเทศ หรือว่าหลวงพ่อมหากมล โชติมันโต วัดสันป่าคอย เปิ้นเล่าไว้เมินมาละ เปิ้นเล่าไว้เมินมาละ แล้วก็อาตมาภาพก็เอามาสืบนะ คนกตัญญู เปิ้นเล่าหื้อฟัง มีอาแปะคนนึ่ง อาแปะคนนึ่งหาบเต้าฮวยขาย หาบเต้าฮวยขาย ตั้งแต่หนุ่มจ๋นเถิงกระทั่งได้ลูก ส่งลูกไปเฮียนเถิงต่างประเทศ ไปเฮียนเถิงประเทศอเมริกา สหรัฐอเมริกา โด เปิ้นส่งลูก เปิ้นหาบเต้าฮวยขายนะ หาบเต้าฮวยขายจ๋นว่าส่งลูกไปเฮียนปู๊นน่ะ ต่างประเทศ พวกอเมริกา แต่เปิ้นบ่ลืมบุญคุณของไม้กานตี้เปิ้นหาบนะ เปิ้นเอาไม้กานตาฮักตาหาน เปิ้นเอาไม้กานเนี่ยตาฮักตาหาง เปิ้นปิดทองเหียโล ไม้กานหาบเปิ้นนั่นนะ ปิดทองเหีย ก่อนตี้จะเข้านอน เปิ้นไหว้เถิงกุนไม้กานนั่นก่อนโล เปิ้นไหว้เถิงไม้กานนั่นก่อน จ๋นเถิงเปิ้นได้เป๋นเฒ่าแก่แล้วนะ เมื่อเปิ้นได้เป๋นเฒ่าแก่แล้วเปิ้นก็ยังฮักษาไม้กานนั้นไว้ เอาไว้บนหัวนอนปู๊น ก่อนจะนอนเปิ้นก็ไหว้ไม้กานนั่นก่อน เดือนจีปี๋ใหม่เปิ้นก็เอาน้ำส้มป่อยสละหลงไม้กานเนี่ย โอ้ แสดงว่าเปิ้นนับถือไม้กานนะคะเนาะ ทีนี้ลูกบ่าวของเขาเนี่ย ลูกบ่าวของเฒ่าแก่เนี่ย ลุกอเมริกามา มาหันเข้าใส่เตี่ยเปิ้น มาหันเข้าใส่เตี่ยเปิ้น ไหว้ไม้กาน ก็เลยถามว่า เตี่ย เปิ้นฮ้องป้อเปิ้นเนี่ยนะ ก็จริงก็ป้อเปิ้นนะ คนจีนเปิ้นฮ้องว่าป้อ เปิ้นฮ้องป้อว่าเตี่ย หรือบางตี้ก็ป๊าป๊า ส่วนมากจะฮ้องว่าเตี่ยเนาะ เปิ้นว่า เตี่ย เนี่ยหยังเตี่ยเถิงต้องไหว้ไม้อันนี้ เขาไปมีอะหยัง ไม้ธรรมดานี่อย่าบ่เอาขว้างเหีย เตี่ยเอาไปไว้เหียบนหัวนอน แล้วเตี่ยทาฮักทาหางปิดทอง แล้วก็ก่อนจะนอนก็ไหว้ไม้อันนี้ มันมีประโยชน์อะหยังใดกะ เตี่ยมันก็เลยปลดไม้กานมา เอาต่อยหัวลูก เอาถอดไม้กานต่อยหัวลูก มันบอกว่า ถ้ากูบ่มีไม้กานเล่มนี้ กูก็บ่ตั้งเนื้อตั้งตั๋วได้ แล้วกูก็บ่ได้แม่มึง ถ้าบ่มีไม้กานเล่มนี้ มึงบ่ได้ไปอยู่เถิงอเมริกาปู๊น ฉะนั้น ไม้กานเล่มเนี่ยมีคุณอันอนันต์กับกู กูหาบครัวขาย จ๋นตั้งเนื้อตั้งตั๋วได้ ได้ส่งมึงไปเถิงอเมริกาก็ด้วยไม้กานอันนี้ ฉะนั้นมึงอย่าไปปาก ฉะนั้นมึงอย่าไปปาก ว่าอั้น โอ้ ลูกเปิ้นก็ โอ้ เป๋นว่าเตี่ยกตัญญูฮู้คุณเตี่ยไม้กานปู๊นลูกเอี้ย แม่นก่อ บางคนนั้นเปิ้นก็แต๊นะ บางคนเปิ้นก็เก็บแอกงอนเผื่อไถเนี่ย บางคนเปิ้นก็เก็บไว้นะ บางคนเปิ้นก็เก็บแอกงอนเผื่อไถ บ่หื้อ บ่ขายนะ บางคนเก็บไว้ มันจะหักเหี่ยงไปจ้างมัน บางคนเปิ้นกึ๊ดเถิงกึ๊ดฮอด เปิ้นได้ตุ๊กข์ได้ยาก ได้ลากได้ไถ บอกเหอะ บางทีกตัญญู กตัญญูเผียวควายปุ้น เผียวงัวปุ้น งัวตั๋วใดลากล้อดี ไถนาดี โอ้ เป๋นตี้ฮัก ตี้อินดูมันต๋ายไป โอ้ น้ำห้อยบ่ออก ย้อนอินดูมัน บางคนเปิ้นก็ตานหญ้าตานโก๋งหื้อนะ เออ ตานหญ้าตานโก๋งหื้องัว งัวกู้นี้มันฮู้กำว่ะ บางคนเปิ้นก็แป๋งขันข้าวตานหื้อมัน หื้อมันเกิดมาจาติหน้าหื้อมันเป๋นคนเน่อ มันดีล้ำดีเหลือ บางคนกตัญญูกตเวทิตาธรรม บางคนก็กั๋วมันมาสำแดง กั๋วมันเป๋นป้อเป๋นแม่มาเกิดว่ะ บางคนไปเถิงปู๊นนะ หมาตั๋วปู๊เปิ้นเตะ หมาตั๋วปู๊เปิ้นบ่เตะบ่ถีบนะ สมัยแต่ก่อน หมาตั๋วปู๊นี่เปิ้นยกเว้นเหีย เปิ้นบ่เตะบ่ถีบมัน อันนี้อู้เถิงแม่ญิงนะ แม่ญิงแต่ก่อน เปิ้นบ่เตะหมา แม่ญิงบ่าเดี่ยวนี้เตะเอา เตะเอา ศรัทธาญาติโยม เพราะหยัง มันใส่เตี่ยว มันใส่เตี่ยว มันก็เลยบ่กั๋วหยัง เออ แต่ก่อนเปิ้นว่ากั๋วเป๋นป้อเป๋นแม่กลับจาติมาเกิด ด้วยบุพกรรมอะหยังเปิ้น เปิ้นกั๋วเป๋นป้อเป๋นแม่มาเกิด เปิ้นบ่ข้ามบ่ย่ำ บ่าเดี่ยวตันตี๋นก็ตี๋น ตันมือก็มือ มันเป๋นอย่างอี้ ความกตัญญูกตเวทิตาธรรมเฮามันก็ขาดไป นี่ก่อ แต่ก่อนนี่เฮาไปหันครูบาอาจ๋ารย์เน่อก่อ ครูบาอาจ๋ารย์อยู่ หันครูมาเนี่ย เปิ้นจะไปสอนนักเรียนเปิ้น โอ้ ครูก๋ายมาหั้น เคารพไว้ก่อนละอะ เคารพไว้ก่อนละ หันครูมาเคารพ หวัดดีครับ เนี่ย เคารพ บ่าเดี่ยวนี้มีก่อ เคารพครูบ่มี ก๋ายก็ก๋ายอะนะ ก๋ายก็ก๋าย คนสมัยแต่ก่อนนี่กั๋ว หันครูแล้วต้องหมอบต้องกราน หันครูแล้วต้องเคารพ แน่ ศรัทธาญาติโยม บ่าเดี่ยวนี้หันถามว่า ความกตัญญูมันหาย กตัญญูต่อป้อต่อแม่มีไหม ก็บ่ใค่มี เออ มีน้อยตี้สุดตี้จะกตัญญู ป้อแม่ครูบาอาจ๋ารย์ บุรพบุคคลตังหลาย บ่าเดี่ยวมัน เขาบอกว่าเป๋นยุคใหม่ บางคนก็บอกความกตัญญูบ่มี ป้อแม่จะหื้ออุปการะคุณบ่มี ป้อแม่ตี้หื้อเกิดเต้าอั้น แต่บ่มีความกตัญญูอันใด แต่บ่มีความอะหยังตี้จะน่าเลื่อมใส ความกึ๊ดของละอ่อนนะ ความกึ๊ดของละอ่อนเขา กึ๊ดว่า ความกตัญญูกตเวทิตาบ่มี ป้อแม่เป๋นตี้อาศัยหื้อเกิด ความตี้จะเป๋นบุรพบุคคลตี้น่าเคารพนับถือบ่มี บาปบ่มี บุญบ่มี บาปแปะเอาไปเหีย 7 วันไหนก็ฆ่าแปะตั๋ว อย่างต่างประเทศแม่นก่อ 7 วันไหนฆ่าแปะขว้างเหีย ฆ่าแปะเหียตั๋วนึ่งก็ถือว่าแปะเอาไปละ เออ ถ้ามันปากได้มันก็จะเถียงว่า ฮะ ไปฮู้เรื่องอะหยังกับสู เนาะ ย้อนมันปากบ่ได้นะ ถ้ามันปากได้มันต้องว่าละ ก็ฮะจะเอาหยังกับสู เออ ฮะไปเยียะหยังหื้อสู ย้อนมันปากบ่ได้ เขาก็ว่าแปะเอาบาปไป 7 วันไหนก็ฆ่าแปะตั๋วนึ่ง เอาแปะไปฟันคอเหียตั๋วนึ่ง บ่มีละ บาปแปะเอาไปละ แต่ในหลักพุทธศาสนาของเฮาเจื้อกรรมนะ พุทธศาสนาเฮา หลักของชาวพุทธเฮาเจื้อของกรรม ว่าคนใดทำกรรมอันใดได้ฮับอันนั้น เออ มัน เป๋นบาปเป๋นกรรม คนใดทำกรรมอันใดไว้จะได้สิ่งนั้น แต่ในศาสนาอื่นเปิ้นบอกว่ากรรมบ่มี ต๋ายไปก็สูญนะ ต๋ายไปก็สูญ บ่มีจิตวิญญาณ บ่มีหยัง บางคนก็บอกว่าคนเฮานี่เกิดมาบ่มีจิตวิญญาณ เกิดมาเพราะธาตุตังสี่ ดินน้ำลมไฟ บางคนว่าอี้นะ บางคนว่าเกิดมาเนี่ย คนเฮาเกิดมาบ่ใจ้เพราะวิญญาณ คนนั้นมาเกิด คนนี้มาเกิด บ่มีตาง นั่น ถามว่าอย่างใด ก็มีธาตุตังสี่ธาตุน่ะ ก็มาประกบกั๋น ดินน้ำลมไฟ เออ บ่มี วิญญาณบ่มี อ้าว ถ้าวิญญาณบ่มีแล้วคุณจะเกิดได้อย่างใด มันจะเป๋นตั๋วคุณได้อย่างใด มันจะเป๋น เออ บางคนก็เอาไปว่าวิญญาณคนเฮานี่ใจ้มี ต๋ายแล้วก็คือต๋ายไป จิตวิญญาณบ่มี โอ้ ศรัทธาญาติโยมเหย ฝนตกไว้ตี้บ้านอาตมานี่นะ เอ้า เออ ฝนตกเน่อ เออ หั้น มันลุกตี้ไหนมาตกนี่ ป่าตางเจริญนี่บ่มีเน่อครับ ตกดีๆ งามๆ เน่อ ตกดีๆ งามๆ เน่อ เออ ป่าตางเจริญนี่บ่มีเน่อครับ เนี่ยมันลุกตี้ไหนฮู้มาหอ อยู่ๆ มาหั่งหั่งๆ นี่หอ อันเนี้ยศรัทธาญาติโยมเฮาจะหันว่า บางคนก็คือว่าบ่มีความกตัญญู เออ ครูบาอาจ๋ารย์ก็แค่สอนเต้าอั้น บ่ต้องไปกตัญญู สอนแล้วก็แล้ว บางคนก็กึ๊ดกั๋นไปอย่างอี้นะ บางคนก็กึ๊ดกั๋นไปอย่างอี้ว่า ครูบาอาจ๋ารย์ ความเป๋นครูบาอาจ๋ารย์ก็คือเป๋นคนสอน สอนแล้วก็จบ จบ จบ สถาบันนั้นแล้วก็จบไป จบก็คือจบ บ่ต้องทวงบุญทวงคุณหยังละ แหม บางคนก็กึ๊ดไปอย่างอี้ เนี่ยคนสมัยบ่าเดี่ยวหัน ก็บางทีหันครูบาอาจ๋ารย์ ครู หันอาจ๋ารย์มือแข็งไปเหรอ บ่ไหว้ ถามว่าไหว้หยัง เขาวิเศษวิโสอย่างใดถึงต้องไหว้เขา แน่ ความกึ๊ดของละอ่อนบ่าเดี่ยวนะ เขาเป๋นผู้วิเศษอย่างใดจะต้องไหว้เขา เออ เฮาขาดอะหยัง เฮาขาดคุณธรรม คุณธรรมตี้ความกตัญญูต่อครูบาอาจ๋ารย์ตี้อาตมาว่าไปตะกี้ บางคนบอกบ่มี ครูบาอาจ๋ารย์จะมาเป๋นผู้อุปการะได้ใด บางคนว่าลึกๆ บ่ใจ้ป้อเฮาลู เออ บางคนบอกบ่ใจ้ป้อเฒ่าเฮาลู แต่ลืมไปว่าเฮาจบ เฮาเฮียนฮู้อะหยังเพราะใผ เฮาเฮียนฮู้ได้เพราะใผ เนี่ย บางคนนี่ถ้าเฮียนไปแล้วก็คือ เออ เก่งละ เออ บ่มีละ ความกตัญญูกตเวทิตาธรรม อาตมาบ่ได้ว่าใผนะ แต่อาตมาว่าโดยรวมๆ คนตี้ฟังจะไปโขด ไปกึ๊ดว่าอาตมาว่าคนนั้นคนนี้ อาตมาบ่ได้มีเจตนาจะว่า แล้วบ่ได้ประชดใผ เอามาอู้หื้อฟังเฉยๆ เออ เอามาอู้หื้อฟังเฉยๆ ว่าเนี่ยมันเป๋นอย่างอี้ เมื่อมันเป๋นอย่างอี้ เฮาจะอย่างใดแก้ไขล่ะ เออ บ่าเดี่ยวเพราะว่าเฮาเอา เรียกว่าหยัง อารยธรรมตะวันตก อารยธรรมตะวันตกเนี่ยมันมามีเหนือ มันมาอิทธิพลเหนือจิตใจ๋ของคนเฮา ถ้าคนไทยเฮานี้เฮายังนับถือกั๋นอยู่ แต่ว่าภายในตี้ว่าอารยธรรมตะวันตกเฮาเข้ามาเนี่ย บ่าเดี่ยวฮีตฮอยของฝรั่งแม่นก่อ ฮีตฮอยของฝรั่ง ก๋านจับมือถือแขนกั๋น สมัยตะก่อนเปิ้นกั๋วมันจะต๋าย มันผิดผี มันผิดผี ก๋านตี้จะไปจับมือถือแขนกั๋นได้ง่ายๆ บ่ใจ้แฟนกั๋นแต๊ๆ ขนาดเป๋นแฟนกั๋นแต๊ๆ บ่ได้ใส่ผี บ่ได้แต่งงาน เปิ้นยังบ่ได้เลย ก๋านตี้จะมาจับมือถือแขนกั๋น แต่คนบ่าเดี่ยว มันเอาจารีตฮีตฮอยของฝรั่งมา ฮีตฮอยของต่างชาติมา มันก็เลยบ่มีหยังอะ บ่มียางอาย บ่มีหยังละ ผี เปิ้นว่ามันผิดผีนะ มันผิดอย่างใด มันผิดผี บ่ได้เกี่ยวกั๋น แน่ ว่ากั๋นเข้าไป ผีก็อยู่ส่วนผี คนก็อยู่ส่วนคน สมัยก่อนเปิ้นถือ ขนาดเป๋นแฟนกั๋น บ่ได้แต่งงานกั๋น เป๋นแฟนกั๋นบ่ได้ ยังบ่ได้ไปใก้ไปไก๋ ห้ามจับมือถือแขน คนใดจับมือถือแขนกั๋น ต้องเสียหมูเสียไก่ นะ ต้องเสียหมูเสียไก่ แต่คนสมัยบ่าเดี่ยวนี้เล่า บางทีก็ สมัยบ่าเดี่ยวเปิ้นฮ้องสาวเอี่ยวบ่าว บ่ใจ้บ่าว บ่าวมีไหนสาวตวยไป เอา อยู่กั๋นไป เป๋นผัวเป๋นเมียกั๋นไป อย่างใดบ่ฮู้ ป้อแม่ตางใดก็บ่ฮู้ อยู่ๆ ก็มาเป๋นผัวเป๋นเมียกั๋น เปื้อแล้วเปื้ออยาก บ่เปิงใจ๋กั๋นละกั๋น เอา มึงมาตางใดมึงไปตางนั้น นั่น บ่เปิงใจ๋กั๋นก็ฆ่ากั๋นเหีย บ่เปิงใจ๋กั๋นก็ฆ่ากั๋นเหีย เนี่ย ศรัทธาสาธุชน อาตมาเถิงบอกว่า คนเฮานี้ในปัจจุบันเนี่ย มันหายไป เพราะเฮาขาดคุณธรรม ขาดกตัญญูกตเวที คนบ่าเดี่ยวเป๋นทาสของยา ฆ่าป้อฆ่าแม่ แต่ละวันเนี่ยมีข่าวฆ่าป้อฆ่าแม่ ฆ่าปี้ฆ่าน้องกั๋น เบิกเบ้อเบิกเบอเหีย น่าใจ๋หาย แล้วอนาคตก๋านไปๆ หน้าแต่มันจะปานใด บางทีก็ คือครูบาอาจ๋ารย์ไปสุมา ศรัทธาญาติโยมว่า ครูบาอาจ๋ารย์ว่า หื้อครูบาอาจ๋ารย์ไปสุมาลูกศิษย์ ตังตี้ว่าลูกศิษย์เนี่ยเข้าเฮียนต่อครูบาอาจ๋ารย์ เขาหื้อครูบาอาจ๋ารย์ได้กราบขอโต้ษ มันมีไหม มันเกินไปไหม มันเกินไปมากๆ ในสมัยปัจจุบันนี้ นะ สมัยแต่ก่อนกับสมัยบ่าเดี่ยวมันไก๋กั๋น ศรัทธาญาติโยม อาตมาตึงบอกแล้วว่า สมัยบ่าเดี่ยวนี้ มันเป๋นยุคตี้เฮาเอาเทคโนโลยี เฮาเอาวัฒนธรรมตะวันตกเข้ามานักล้ำไป อย่างวาเลนไทน์แม่นก่อ วาเลนไทน์ มันใจ้วันของเฮา เฮาควรจะมาสนใจ๋วันวิสาขะ วันอาสาฬหะ วันมาฆบูชา อันเนี้ยมันเป๋นวันของเฮาแต๊ แต่ตังเฮาหันเป๋นความสำคัญ บ่เป๋นความสำคัญ วันมาฆบูชา วิสาขบูชา อัตตมีปูจา อาสาฬหปูจา เป๋นธรรมดา บ่มีหยัง แต่ถ้าว่าวันวาเลนไทน์ โป้โธ่ ซื้อกุหลาบดอกละปัน ดอกละปันสองปัน ศรัทธาญาติโยม ซื้อมา ซื้อมาเยียะหยัง ซื้อมาหื้อกั๋น บ่าวซื้อไปหื้อสาว สาวซื้อไปหื้อบ่าว ได้วันสองวันเหี่ยวยอบแยบ ใจ๊ก๋านหยังบ่ได้ละ เนี่ย ไปซื้อดอก ว่าวันคริสต์มาสบ่ใจ้เป๋นเรื่องของเฮา เออ คือความสนใจ๋กั๋น โอ้ แต่วันตี้เฮาสำคัญนั้นน่ะ อย่างปื๊นบ้านปื๊นเมืองเฮา อย่างไทยเฮาเนี่ยเนาะ อาสาฬหปู๋จา วันมาฆปู๋จา วันอย่างต่างๆ บ่มีใผสนใจ๋ หันมอกเป๋นของเล่น มอกธรรมดาเนี่ย บ่มีซีเรียสหยัง แต่พอเถิงวันตี้เขาว่าดีเนี่ย วันวาเลนไทน์เนี่ย 14 กุมภาเนี่ย จ๋ำไว้แล้วเนี่ย วันนั้นเป๋นวันวาเลนไทน์ เออ บางคนก็บอก หากจะสละโสดวันเนี้ยเว้ย เออ หากจะได้เมียวันเนี้ย ฝ่ายแม่ญิงก็หากจะได้ผัววันเนี้ย เออ มันบ่มีก๋านสู่ขอต๋ามประเพณีแล้วนี่ เอาวันนั้นเป๋นเกณฑ์แล้วนี่ วัน 14 กุมภา จะสละโสดละ แม่ญิงก็พร้อมตี้จะสละโสด ป้อจายก็พร้อมตี้จะสละโสด เอาผัวเอาเมียกั๋น โดยตี้บ่มีก๋านไปสู่ไปขอกั๋นละ เออ มันเป๋นอย่างอั้นไปแหน ศรัทธาญาติโยม เออ มันก็เลยบ่กั๋วแหงหยัง เนาะ ความกตัญญูกตเวทิตาต่างๆ หรือว่าความสำคัญของอะหยัง จารีตฮีตฮอยของปื๊นบ้านปื๊นเมืองเฮา ฮักษาไว้พ่อง ฮักษาไว้พ่อง จะไปหื้อมันได้สูญหาย จะไปหื้อมันได้เกินเขาไป พ่องบ่เอาผัวเอาเมียกั๋นตังนอก บ่ได้ใส่ผีใส่สางสัง ไปใส่มันเยียะหยัง ใก้ก็ละกั๋น สุมาเต๊อะ ใก้ สุมาเต๊อะเน่อ ขอสุมาอย่างแฮงนะ ใก้ก็ถีบหนีอะ เออ ใก้ก็เตะเข้า ไปตังมาตังใดไปตังนั้น โอ้ แล้วคุณค่าของสุภาพบุรุษ คุณค่าของสุภาพสตรีก็บ่มีอะกะ อั้นก็ คุณค่านะ คุณค่าของสุภาพบุรุษก็ดี คุณค่าของสุภาพสตรีก็ดี บ่มีละกะกำนั้น คนใดก็บ่มีคุณภาพ โอ้ น่าใจ๋หายเน่อ อาตมาบอกว่าคุณค่าของสุภาพบุรุษ คุณค่าสุภาพสตรีนี่จะสูญหาย ถ้าปล่อยไว้อย่างอี้ เนี่ย พระพุทธเจ้าเปิ้นถือว่า ธรรมะไม่กลับมา โลกาจะวินาศ ธรรมะบ่ปิ๊กมาเมื่อใด ถ้าบ่มีธรรมะประจ๋ำตั๋ว โลกนี้นะมันอยู่บ่ได้ โลกนี้จะวินาศฉิบหาย ถ้าบ้านเมืองใดบ่มีคุณธรรม บ้านใดเมืองใดบ่มีธรรมะ บ้านนั้นวินาศหมด ประเทศใดก็จ้าง ตังเมืองเหนือล้านนาเฮา ก็ถือว่าดีมากๆ นะ เฮาเกิดในเมืองเหนือล้านนาเฮาเนี่ย แต่บ่าเดี่ยวเนี่ย ล้านนาเฮา เมืองเหนือล้านนาเฮาก็จวนเจียนตี้ว่าจะเถิงวิกฤตอยู่บ่าน้อย มันจ๋างไป ศิลปะวัฒนธรรมอย่างต่างๆ ก็ค่อนข้างว่าจะหายไปนักต่อนักแล้ว ศรัทธาญาติโยม ฉะนั้นฮักษากั๋นไว้พ่องเน่อ อ้าว อาตมาก็อู้ไปอู้ไปก็ง่อมแต๊ บ้านใผตกพ่องหา โทรมาเน่อ เออ ตังนี้ก็ยังตกแซ่แซ่แซ่อยู่นะ โอ้ อาตมาเอาผ้ายองไว้หั้น เอาผ้าห่มยองไว้หั้น เออ จะออกไปก็ออกบ่ได้ บ่าแล้วว่าเปียะเหียก้า แล้วว่าเปียะเหียก้า เออ เพราะว่าเฮามันอย่างว่านะ มันอู้ อู้ไปก็ติดลมไป เอาหื้อมันแล้วไปเหีย เออ ก็มัน เดี๋ยวก้อยไปใจ๋มัน อ้าว มีก็ ศรัทธาญาติโยมสาธุชนตังหลายก็ได้จะเปิดสายหื้อเน่อ นี่เปิดสายหื้อนะ เอาเปิดสายหื้อละเน่อ เปิดสายหื้อแล้ว เอาศรัทธาญาติโยมใผตี้จะโทรมา ฝนไหลตกพ่องหา เนาะ ตางบ้านอาตมาก็มันมาเป๋นกำเป๋นกำนะ เจริญปอน แม่เพ็ญ นะกะ เออ ดีนะ เอายางไว้เนาะ เอายางไว้ในนะ บ่ได้เอายางไว้นอกนะ เอายางไว้ใน อย่าแขวนหน่อย นะครับ อันกูนะเนาะ ตี้ได้ฮับประเทศสีจ่ายจะไว้ในเน้อ ครับ เอาไอ้นะครับ ไปได้เลย แต่จองก็ไปยัง ไปยังเด้อ ครับ ขอบคุณเน้อ ชัดเจน เข้าใจเน้น ชัดเจนดีเด้อ ต๋อนนี้มีสวนกะ เจ้า เจ้า ออกมานี่นะเจ้า ออกมาแล้วเนาะ ค่อยๆ ออกมาเน้อ ค่อยๆ ออกมาเน้อ ครับ ครับ แม่เพ็ญ สู้ชีวิต เจริญปอน เจ้า เจ้า มาแล้ว แม่เกี้ยวเฮา เจ้า มาแล้ว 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 ฝนตกก่อเนี่ย มาแล้ว อีกทีมันอู้ม่วนได้ เออ ฝนตกก่อ กัดโป่ง ฝนตกก่อ โอ้ อีกตกกะจ้ะ มืดครึ้มๆ บ่ได้ ตกก็ตก มืดบ่ได้ เออ มืดบ่ได้ เออ ตกนะ เออ มันสูงมันเย็นนู่นนี่ เออ เนาะ เออ ก็แน่ อี่แม่เหย เออ เห็นมืดอยู่ครึ้มๆ ตกมันก่ำตก แดดมันก่ำแดด เออ เออ อันหมอก นั่นน่ะ หมอกจะ ถ้าว่าใก้วันห่อวันดาตากต๋องก็บ่ได้ เออ ใก้วัน แน่นอน ตากต๋องก็บ่ได้นะ ใก้วันห่อวันดาก็มันมาอย่างอี้เนี่ย เออ ตากต๋องก็บ่ได้บ่ นั่นน่ะ เออ มีต๋องห่อขนมอะ เออ มีต๋องห่อขนมนะ ยุ่งนะ แต่แม่แต่ โอ้ ยุ่งอะ เออ แค่ยุ่งอะ เออ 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 แต่ละ เออ แดดกั๋นแดด เอาต๋องไหนมาห่อขนม เออ น่ากะ มันตึงจ้างแกล้งกั๋นอะเหรอ เออ เออ จ้างแกล้งอะเหรอ เออ นั่นน่ะ มันละ จมมาเปิ้นมันอะ เออ จมเปิ้นละ ไปจำจมก็อดแน่มะ เออ บ่จมก็อดบ่ได้ บ่จม เออ จมเน้อก็บ่ดี บ่จมเน้อก็บ่ดีเนาะ เนี่ย นั่นน่ะ อ่ะ ยินดีแม่เน้อ เออ เจ้า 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 ยินดี จะเป๋นก๋ำลังใจ๋เน้อ อ้าว ขอบคุณเน้อแม่ แม่แก้ว สิงห์แก้ว มาแล้วเน้อ อีกะ โอ้ วันนี้ม่วน บ่ วันนี้ม่วน มาละ ตะลู่กั๋นโละๆ มีไหนเหีย 0837611775 0837611775 เจริญพร ขอพี่พลอย พี่พลอย ตลาดจะวาย สายบัวจะเง่า แม่จันสม เจ้า นมัสการเจ้า เออ อันนี้ปอใจ๋แล้วเหรอ ฮะ เทศน์ปอใจ๋แล้วเหรอ เออ เทศน์ปอใจ๋ เทศน์คือคนสมัยใหม่อะ คนสมัยใหม่กั๋นเนาะ เจ้า สมัยเก่านี่มัน เออ รุ่นแม่สมเขานี่ก็ตึงว่าอยู่ตลอดเดียวเน้อ อ๋อ สมัยก่อนเถาะ เจ้า เปิ้นกั๋วลูก เปิ้นกั๋วบ่ดี ไปผิดผีผิดสาง อยู่คนเดียวก็ วันสำคัญอย่างวันนี้ยังก็ยังกิ๋นเจ บ่กิ๋นเนื้อ บ่กิ๋นป๋า นั่นนะเจ้า เออ ดีละแม่ วันสำคัญสำคัญเหมือนละ สำคัญสำคัญเนาะ วันสำคัญ น่ะ โอ้ ดี ดี ดีนักเลยแม่ กับบ้านกับจอง เออ เออ ไปพระสวดมนต์นั่งสมาธิเป๋นหลายรอบแล้ว วันไหน เออ วันไหน แน่กา เออ น่ะ มีโอกาส โอ้โห ก็ต้องทำเนอะแม่ โอ้โห นี่นะ รอดต๋ายครับ โอ้โห ขนาดละ รอดต๋ายแต๊ๆ น่ะ บุญฮักษา เทวดาคุ้มครองเนอะแม่เนอะ ตอนมันเขานึ่ง โอ้ แก่ เอาพ่อนี่นะ แก่ ลูกหลานเฮาเป๋นอย่างอั้น เฮาก็นับบุญกับป้อกับแม่ เออ ดีละ ขอนะว่าลูกหลานเฮาบ่เป๋นหยังเนาะแม่เนาะ เจ้า อ้าว ยินดีแม่ เออ เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า เจ้า นมัสก๋านเจ้า สมมณีจักร หลังตัดทุกไอ้ เออ วันนั้นไปปากั๋นสักกำเนี่ย แม่สมนะ เปิ้นว่าเปิ้นบ่สบายแต๊เตื้อ อี้หรอ ก็สบายแต๊เตื้อตึงจะไปหรอ เออ วันนั้นบ่ได้ไปสักกำนะ แม่จันสม เอาไว้มีก๋านมีงานหยังบอกมาเน่อ แม่สม ตังแม่สาวแม่อายปู้นนะ แต่ถ้าบ่ติดหยังจะไปเฮ้อ ถ้าบ่ติดหยังจะไปเฮ้อ แต่จะไปเอามันกวมก๋านกวมงานเน่อ ถ้ามันกวมก๋านกวมงานนะก็อิดเหมือนกั๋นเน่อ แม่จันสมเน่อ เกี่ยวกวมกับบ้านเฮานี่นะ แหม เออ งานบ้านแม่เนี่ย โอ้ ถ้ามันบ่กวม บ่กวมบ้านแม่เนี่ยเฮา เออ บ่กวมกั๋นตึงบ้านเฮานี่เฮาไปกะ ถ้ามีงานขาวดำก็บอกคือครูบาลักษณ์ก็ได้เด้อครับ ถ้ามันกวมกั๋นนี่ก็อิดแน่ เออ ก็อยากจะไปแม่ว่าใจ้หยัง มันงานมีเนาะ มันงานบ้านเฮาก็มี งานบ้านเปิ้นก็มี แล้วเฮาละบ้านเปิ้นก็บ่ได้ ละบ้านเฮาก็บ่ได้ อันบ้านนี้ก็เป๋นบ้านตั๋ว บ้านนี้ก็เป๋นบ้านของโยมเนี่ย มันอิดในแม่ เออ แต๊ละ 083611775 0837611775 เอามาเน่อวันนี้ โอ้ อีกอะ ปางก็มา ลำปางก็มาละ ละปูนก็มาละ ละปูนต้าจ๊าง แม่เพนคนสู้ชีวิต ก๋ำลังสวนมา โอ้ เดินตางโดยสวัสดิภาพปลอดภัยเน่อ เปิ้นเก็บบ่าลำไยขาย เออ เจริญปอน โอ้ ผมก็ฟังรายการของบ้านของผมแค่ตกเนี่ย ฮะ บ่มีกะ บ้านของผมมันตก แดดออกแห้งๆ อยู่ แดดออกอยู่เนาะ แดดออกครับ เออ กำลังแก่ เนี่ย มันใต้ฟ้าเดียวกั๋น มันไปคนตี้คนตางเนาะ ไอ้เนาะ ผมเป๋นคนหัน ผมอาจจะไปฮ่วมบุญฮ่วมบุญลุงได้ ก็ต้องขอโทษด้วยนะครับ บ่เป๋นหยัง อันนี้เฮาก็ยกกั๋นไป เออ ครับผม ยกกั๋นไป สุมะกั๋นไป ฟังนี่นะ คือฟังอาจารย์ลุงนี่มันเกิดคติสอนใจ นะครับ เพราะว่าเป็นคนหัน ก็แม่น การที่ลุงเนี่ย เออ เฮาหัวอกเดียวกั๋น ไปมันเมืองเนี่ยลุงเนี่ย ครับ เฮาหัวอกเดียวกั๋นเนาะ ไอ้เนาะ เป็นไงครับ หัวอกเดียวกั๋น ครับ สวัสดีครับ ครับ มีก้ากำอู้ใส่กั๋น เออ นี่ก็ลุงแม่ริมเนาะ บ่หันเหมือนเปิ้นก็บ่หันเหมือนเฮานะ เฮาก็บ่หันเหมือนเปิ้นนะ ศรัทธาญาติโยม กั๋นปะกั๋นจะว่าอย่างน้อยเนาะ ปะกั๋นงมเซาะหากั๋น เออ ต่างคนต่างบ่หันกั๋นบ่ รักนี้ เรียกว่า รายการนี้ไม่มีพรมแดน ใผจะอย่างใดก็ได้ ไอ้สุข ผ้าป่าตากผ้า เออ โทรมา ไอ้สุข ยังบ่มีกะ เออ บ่ได้กะ เออ ใผจะโทรเข้ามาตานอยู่นึ่ง 0837611775 โทรเข้ามา โทรเข้ามาอู้กั๋น แม่นก่อ ตานอยู่เน่อ 0837611775 เออ ตังปงแยงใน บ่ฮู้ว่ายังฮับกั๋นได้อยู่ก่อนี่ แม่เกี้ยว ชัยราช แม่ฟอม เออ ตังปงแยงในนะ ยังฮับกั๋นได้อยู่ก่อ ปงแยงในแม่ริม แต่ก่อนนี่เกยเป๋นแฟนรายก๋านกั๋นนักนะ ตังปู๊นน่ะนัก บ่าเดี่ยวนี้บ่ฮู้ว่าฮับกั๋นได้อยู่ก่อเน่อ แม่ริมเหมือนกั๋น โป่งแยง โป่งแยงใน แม่แก้วชัยราช แม่ฟอมเขา เออ แต่ก่อนนี่มาเถิงตี้อุ๊ยอิน บ่าเดี่ยวเป๋นจาใด อุ๊ยอินสบายดีแล้วก่อ อุ๊ยอินแม่สาบสะเมิง เออ ก็เติงหาอยู่เสมอ ไม่มีวันหายเน่อ อุ๊ยอิน แม่อุ๊ยอิน แม่อุ๊ยอินนี่เปิ้นเป๋นคนลื้อ ลื้อกับยองก็เป๋นปี้น้องกั๋น ลื้อกับยอง ลื้อกับยองก็เป๋นปี้น้องกั๋น นะ ญาติโยมก็บ่ใจ้ใผตี้ไหน เออ เอามา มีอยู่ก่อนี่ 0837611775 โทรเข้ามาเน่อ จะโทรอู้กั๋น จะหื้อก๋ำลังใจ๋กั๋น แม่นก่อ จะหื้อก๋ำลังใจ๋กั๋นก็ได้นะ เออ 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 น่ะ เอาโทรกั๋นเข้ามาเน่อ ช่วงเมื่อแลงนี่ แล้วเมื่อค่ำบึ้นนะ ได้ปะกั๋นอยู่เน่อ ค่ำบึ้น ค่ำบึ้น 6 โมง อาตมาภาพจะได้แตนต้านอาจ๋ารย์ต้านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ เมื่อค่ำนี้ได้ปะกั๋นอยู่เน่อ เมื่อค่ำบึ้น ไหว้ปะกั๋นมาแถม 1 ทุ่ม เจริญปอน สวัสดีจ๊า อ้าว จากตังใด โทรมาจากแม่ทะเนี่ยนะ แม่ทะลำปางกะ ครับ แม่ทะลำปาง ตำบลวังเงินเนี่ย เออ ป้อจื้อป้อหยัง จำรัด ใจ๋มา ป้อจำรัด ใจ๋มา เออ ฟังตลอดเนอะ ฟังตลอดเนาะ มันยังขึ้นบ่ได้ขึ้นมาเดี๋ยวนี้ เออ มันน่าจะมาจากลมฟ้าอากาศกะป้อฮะ อันนี้มันสถานีอะไรของวัดเหรอ วัดอัน วัดบรรพตสถิตกะป้อเขาอะ เออ ป้ออยู่บนดอยนะ อ๋อ อยู่บนดอยเนาะ เออ ไม่จะเขตแม่แม่ มันใกล้ๆ กับเขตแม่แม่ โอ้ มันไก๋ไปหน่อยอะเนาะ เออ แม่กรุงเทพฯ มันชัดจะดีนะ เมื่อ 2 ปี๋ก่อนน่ะ เออ อ่ะ นี่มันบ่ชัดเหรอ มันวันนี้มันบดฟ้าบดฝนหน่อย เออ เออ วันนี้วัดตี้ไหนก่อนเนี่ย อาตมาอยู่วัดสันเหมืองละปูน เวียงหนองล่องละปูน อ๋อ วัดละปูนเหรอ เออ ไปแถววัดนั้น วัดสันปัญญางหลวงอะ อ๋อ อันนั้นในเมืองบ่ฮู้ เออ อาตมาอยู่เพ่เวียงหนองล่องเพ่ แยกจากป่าซางมา อ๋อ เออ ครับ มันไก๋อยู่ ไก๋อยู่ เออ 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 มันมีเวลาไม่เดี๋ยวหาเนอะ อ้าว ยินดีป้อจำรัดเนอะ ครับ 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 ครับป้อ เออ อีกอะ อันนี้ก็มาอู้กั๋น เออ แม่ก๋องแรงเกิดเมื่อค่ำ อย่าหายแซบฮะ แม่ก๋องแรงเกิดเมื่อค่ำ เออ แม่ก๋องแรงเกิดเมื่อค่ำ ก็หายแซบแม่จันฟองละออ ไปไหนบ่ ศรัทธาญาติโยมตังเจียงใหม่ก็ดี ฝางแม่อายชัยปราการนะ แม่พลอย สบายดีก่อแม่พลอย แม่พลอย โทรมาพ่องแม่พลอย เออ วางแล้วนี่เปิ้นก็ว่า โอ้ย อยู่กับปี้สาวตวย อยู่กับน้องตวย ปี้สาวก็จ้วยเหลือตั๋วเก่าบ่ได้ น้องก็จ้วยเหลือตั๋วเก่าบ่ได้ เออ แม่พลอยเปิ้นก็เกยมาอู้เนาะ แม่พลอยเฮ้ย อดกั๋นไป จ้วยกั๋นไปเนาะ แม่พลอย แม่พลอย แล้วก็แม่สวรักษ์ อภิวงศ์ เนี่ย แต่ก่อนนี่มีหัวนำเหรอ แต่ก่อนแม่ศรีธร เปรมจิตเนี่ยเป๋นหัวนำเปิ้น แม่ศรีธรแยกมาอยู่สันป่าตองอย่า ฝางแม่อาย ไชยปราการ เออ แม่อาย เดี๋ยวแม่จันสม สุมาเน่อ แม่อายมาแล้วเนาะ เดี๋ยวแม่จันสมจะว่า ก็ไปแล้วโหล ตะกี้เราโทรแล้วโหล เดี๋ยวแม่จันสมจะเล่นหัวเฮาละ เออ เดี๋ยวแม่จันสมจะว่า ก็ไปโทรตะกี้แล้วโหล สุมาเน่อ แม่สมเน่อ ฝางไชยปราการเนี่ย หายแซบไปเลย ตั้งแม่สีทอนบ่มีหั้นนี่นะ เรียกปี้ โทรเข้ามา เจริญปอน อ้ายเอก พะเยา นะกะ ครับ แม่สีทอนแยกมาอยู่สันป่าตองอย่า แม่อาย เดี๋ยวแม่จันสม สุมาเน่อ แม่อายมาแล้วเนาะ ครับ ขอบคุณอ้ายเอกเน่อ อ้ายเอกพะเยา อันนี้เปิ้นก็หนึ่งในทีมงานธรรมะคลายเครียด ตี้อาตมา โดยมีโยมปี้พิสมัย สุริโยดร เป๋นผู้จัด หัวหน้าทีมงาน แล้วก็อาตมาเขาเป๋นลูกทีมเนาะ เออ แม่พรป่าเส้า เออ โทรมาพ่องกั๋นแม่พร ก้ำโทรมาตะเมินละเน่อ แม่พรเน่อ แม่พรป่าเส้า โทรมาตะปอกบ้านละเน่อ ข่อยตะปอกแล้ว คนยองเปิ้นว่าอันเนาะ จะปิ๊กบ้านนี่หมายถึงว่าจะปอกละ เออ เออ ข่อยตะปอกแล้ว ถ้าโทรมาข่อยตะปอกแล้ว ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน ก็โทรกั๋นเข้ามา 0837611775 จะเข้าพรรษาแล้วงานอะหยังจะมาจัด มันมีงานสลากกะ จากเข้าพรรษาไปเถิงก๋างพรรษาก็มีสลาก ตานต้นเงิน ตานสัง ตานหาผีต๋ายเนาะ หลังจากเข้าพรรษานะ เข้าพรรษาแล้วสัก 2 เดือนนี่เอาละกะ สลากกะพัด เดือน 12 เปลง เออ เดือน 12 เปลงว่ะ อ่ะ แต่งมาล้านลิ้นเนี่ยเนาะ เดือน 12 เปลงเข้ามา งานอย่างอื่นเนี่ยหมอ ก็จะก้อยมีมากะ เออ สัก 2 เดือนนี่ เข้าพรรษามา 2 เดือนกับสลากละกะ เข้าเดือน 12 มาสลากกะ ต้นเงิน ตานสังกะ ก็จะมี เจริญปอน จากตางใดแม่ โอ้ แม่อยู่บ้านเก่า อยู่บ้านเก่าต๋อนนี้ อยู่บ้านสารภีเจ้า บ้านเก่าสารภีเจ้า ห้างต่ำ อยู่ห้างต่ำ ห้างต่ำ หมู่ 3 บ้านตะปูนี่เจ้า เออ บ้านสลาคมเหรอบ่เนาะ เจ้า แล้วก็แม่อยู่กับลูก งานอย่างอื่นเนี่ยหมอ เจ้า ไปนี่ก็จะปิ๊กแล้วเจ้า ไปเข้าพรรษาบ้านเฮา วัดดอยเวียงอ้อมเจ้า อ๋อ แม่จื้อแม่หยัง แม่ตุ๋ยเจ้า แม่ตุ๋ยเนาะ เจ้า แม่ก็เคยได้ไหว้สาลูกเณรนะ แต่ต๋อนนี้ก็บ่ค่อยได้ไปกับสาวเปิ้นเจ้า เออ บ่ค่อยได้ไปบ่ เจ้า ไปแต่ก่อนนี่ไปเลิงเจ้า แต่ก่อนนี่ไปเลิง เจ้า เออ แม่ติดต๋ามฟังลูกเณรตลอดเน่อ ถ้าออกรายก๋านนะ เอา ขอบคุณแม่ตุ๋ยเน่อ โอ้ แม่ เจ้า สาธุอนุโมทนาบุญด้วยนะเจ้า ครับแม่ เจ้า กราบไหว้สาเจ้า ครับ เออ ว่าความกึ๊ดเติงหาป้อคม ป้อคมเขา แม่น้อย แม่น้อยผ่องพรรณ ลุงอ้ายเมี่ยงเขา เออ ลุงอ้ายเมี่ยง กึ๊ดเติงหาเน่อ ลุงอ้ายเมี่ยงเน่อ แม่เอี่ยวหาก่อนพ่อง งานถ้าบ่ใค่ว่างเนาะ ลุงอ้ายก่อนนี่นะ ไป แฮมวันแฮมคืนก็ไปแป๋งพระธาตุเจดีย์ตี้ไหนก็ศาลา ไปเปิดศาลาเนาะ งานนัก งานน้อย งานน้อย งานนัก นี่นะ อ้าว ศรัทธาญาติโยม หมดเวลาแล้ว อาตมาจะไปก่อนแน่ 6 โมงแลงก้อยปะกั๋นแถมกำเน่อ 6 โมงแลงก้อยปะกั๋นแถมกำ ก็เดี๋ยวอาตมาจะมาแตนต้านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ วัดดอนจันทน์ วันนี้เปิ้นติดประชุม กำเดี๋ยวอาตมาจะปิ๊กมาแน่ โอ้ ก็เดี๋ยว 6 โมงเน่อ ศรัทธาญาติโยม 6 โมงก้อยปะกั๋นแถมใหม่ วันนี้ขอขอบคุณ ทุกเสียง ทุกสาย ทุกสถานี เจ้าหน้าตี้ช่างคอนโทรล ช่างเทคนิคทุกท่าน ตางสายหล่อเฮา ขอบคุณเจเจเด้อ เจเจเด้อ ขอบคุณ ก็เดี๋ยวก้อยปะกั๋นแถมรอบเน่อ 6 โมงเถิง 1 ทุ่ม ก็เดี๋ยวก้อยปะกั๋น อาตมาพักยกนะ เก่ง พักยก 6 โมงก้อยปะกั๋นเน่อ ศรัทธาญาติโยมอยู่ดีมีสุขกั๋นนะ อายุ วัณโณ สุขัง พลัง